ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިޟްވާން. މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ ސަރުކާރުން އަލަށް އިފްތިތާޙުކުރި ހައުސިން ލޯން ސްކީމް ކަމުގަވާ ގެދޮރުވެރިޔާ ލޯން ސްކީމާ އަދި ހަމައެހެންމެ ހުޅުމާލޭގަ އަލަށް މި އިފްތިތާޙު ކުރެވިގެންދިޔަ 1000 ހައުސިން ޔުނިޓްގެ ފްލެޓް މަޝްރޫޢާ ގުޅޭގޮތުން ނުވަތަ ބޯހިޔާވަހިކަމުގެ މި މަޝްރޫޢާ ގުޅޭގޮތުން. މި ކަންކަމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ދެއްވުމަށްޓަކާ މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑެޕިއުޓީ މިނިސްޓަރ ފާތިމަތު ނިއުމާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ނިއުމާ. ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ޓީމަށް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ޑެޕިއުޓީ މިނިސްޓަރ ޝުކުރު އަދާކޮށްލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި އަހާލާ ހިތްވަނީ ހާއްސަކޮށް ބޯހިޔާވަހިކަމުގެ މި މައްސަލަޔަކީ މި ގްރޭޓާ މާލެ ސަރަހައްދުގެ އިތުރުން މުޅި ރާއްޖެ ވެސް ދިމާވެފައި އެންމެ ބޮޑު އެއް އިޖްތިމާޢީ މައްސަލަ ދެއްތޯ. ދެން މި ކަންކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރު ފެށުނީއްސުރެ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވެމުން އައިސް މިހާރު މިވަނީ އަނެއްކާވެސް ހަމަ ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ މަޝްރޫޢެއްގެ ގޮތުގަ މި ލޯން ސްކީމް އިފްތިތާޙު ވެގެން މި ދިޔަ. ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގައި އަހާލާ ހިތްވަނީ މިހާރު މި ހައުސިންގެ ބޭނުންތަކަށް ނުވަތަ ބޯހިޔާވަހިކަމުގެ ބޭނުންތަކަށް މި ދޫކުރާ ސޯޝަލް ހައުސިން ލޯންތަކާ ގެދޮރުވެރިޔާ ލޯން ސްކީމްގެ ތެރެއިން މި ދޫކުރެވޭ ލޯންތަކާ ހުރި ތަފާތަކީ ކޮބައިތޯއޭ، ކޮން ގޮތަކުންތޯއޭ ރައްޔިތުންނަށް މި ލޯން ސްކީމްގެ ތެރެއިން މަންފާ ނުވަތަ ފައިދާ ލިބިގެންދާނެ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ ވެސް. މި ވަރަށް މުހިއްމު ޓޮޕިކެއް ތި ވިދާޅުވިހެން އިތުރަށް ހަމަ ތަފްސީލް ކޮށްލަން ބޭނުންވާ. ތި ކުރެއްވި ސުވާލާ ގުޅޭ ގޮތުން މިހާރު ދޫކުރެވޭ ލޯންތަކަކީ ބޮޑަށް ހޯމް ލޯންސް ނޫނީ ކޮންސްޓްރަކްޝަން ލޯންސް. މި ލޯންތަކަކީ އެވަރޭޖްކޮށް އަޅުގަނޑުމެން ހަމަ މާކެޓްގަ މި ބޭންކްތަކުން މި ލިބެން ހުރި ރޭޓްތަކަށް ބަލާލާއިރު އެވަރޭޖްކޮށް 11%، 12%ގަ މި އުޅެނީ މި ލޯންތަކުގެ އިންޓްރެސްޓް ރޭޓްތައް. އަޅުގަނޑުމެންގެ މި ލޯނާ ހުރި އެންމެ ބޮޑު އެއް ފަރަގަކީ މި ލޯނަކީ ވަރަށް ހާއްސަކޮށްގެން ހަމައެކަނި ހައުސިން ޑިވެލޮޕްމަންޓަށް ދޫކުރެވޭ ލޯނެއް. މިހާރު ދޫކުރެވޭ ހޯމް ލޯންތަކުގަ އެބައުޅޭ އިމާރާތްކުރުން އެކަންޏެއް ނޫން، އެޕާޓްމަންޓެއް ގަންނަން ނޫނީ ބިމެއް ގަންނަން ކަމުގަ ވިޔަސް ވެސް އެ ބޭފުޅެއްގެ ފޯދުންތެރިކަން ހުރި މިންވަރަކުން ހަމަ އެ ލޯންތައް ނެގިގެން ދާނެ. މިހާރު އަޅުގަނޑުމެން މި ހާއްސަކުރި މި ލޯނަކީ އަމިއްލަ ބިންކޮޅެއް އޮތް، މާލީ ގޮތުން އެތަން އިތުރަށް ފުރިހަމަކޮށްލަން، އިތުރަށް ބޮޑުކޮށްލަން ބޭނުންވާ ބޭފުޅުންނަށް ވަރަށް ކުޑަ އިންޓްރެސްޓް ރޭޓެއްގަ ލުއި ގޮތަކަށް ދިގު މުއްދަތަކަށް ބަހާލައިގެން ދެވޭނެ ލޯނެއް. ދެން އާއްމު ރައްޔިތުންނަށް ކޮބައިތޯ މިފަދަ ލޯން ސްކީމެއްގެ ސަބަބުން ހާއްސަކޮށް ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ މިހާރު ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް މިވަގުތު ރާއްޖެއަށް ދިމާވެފައި އެންމެ އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރޭގަ އެންމެ ބޮޑު އެއް މައްސަލަ. މި ކަންކަމުން އަރައިގަތުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ހާއްސަކޮށް މިފަދަ ލޯން ސްކީމެއް ތައާރަފްވެގެން ދިޔުމުން އާއްމު ރައްޔިތުންނަށް ސީދާ ގޮތުން ކުރާނެ ފައިދާތަކަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކަމަކަށް މި ލޯންގަ ބައިވެރިވުމުގަ އަޅުމެން ކަނޑައަޅާފަ ހުރި ޝަރުތުތައް ވަރަށް ލުއިކޮށްލަ ދީފަ ހުންނާނެ. މި ލޯންގަ ބައިވެރިވޭނެ ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް މި ބިންކޮޅެއް އޮތް، އިމާރާތެއް ކުރަން ބޭނުންވެފަ ހުރި، ނޫނީ އިމާރާތް އިތުރަށް އަޕްގްރޭޑް ކޮށްލަން ބޭނުންވެފަ ހުރި ކޮންމެ މީހަކަށް ބައިވެރިވޭނެ. އާމްދަނީގެ ނިސްބަތުން ބަލައިފި ކަމަށް ވަންޏާމު، ކޮންމެ މަހަކަށް ލޯނަށް ދައްކަންޖެހޭ އަދަދުވެސް ވަރަށް ކުޑަވާނެ. އެހެންވީމަ، ފައިދާއަކީ ގިނަ ރައްޔިތުންތަކަކަށް އަތްފޯރާ ހިސާބަށް އަޅުމެންނަށް މި ގެނެސްދެވުނީއޭ ބޯހިޔާވަހިކަމަށް އެޑްރެސް ކޮށްދެވޭނެ ފައިނޭންސިން ސޮލިއުޝަނެއް. އެއީ އަޅުގަނޑަށް އެންމެ ބޮޑު ފައިދާއަކަށް މި ހާއްސަ ކުރެވިގެން މިދިޔަ ގެދޮރުވެރިޔާ ލޯނުގެ ބޭނުމަކީ. ދެން މި ސޯޝަލް ހައުސިންގެ ވާހަކަތައް ދައްކާލާއިރު އަބަދުވެސް ހަމަ އިވޭ އަޑުތަކެއް މި ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ އާބާދީ ބޮޑުވުމާއެކު މި ސަރަހައްދުގަ މި މައްސަލަ އިންތިހާއަށް ބޮޑުވެފަ އޮތްކަން ދެއްތޯ. އަދި މިކަމުގެ ކަންބޮޑުވުން ހަމަ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑަށް އޮތްކަން އަޅުމެންނަށް މީގެ ކުރިން ވެސް ހަމަ ހާމަވެގެން ގޮސްފަ އެބަވޭ. އަދި ސަރުކާރުން ހަދާފަ ހުރި އެކި އެކި ދިރާސާތަކުގެ އަލީގަ ވެސް ދެއްތޯ މިކަމުގެ ބޭނުން މާލޭ ސަރަހައްދާ އަދި ޖުމްލަކޮށް ހަމަ މުޅި ރާއްޖެ ވެސް ޖެހިފަ އޮތް މިންވަރު އަޅުމެންނަށް މި ހާމަވެގެން ގޮސްފަ އެބަވޭ. ކޮބައިތޯ ގެދޮރުވެރިޔާ ލޯންގެ ދަށުން ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ ދިރިއުޅޭ މާލޭގެ ރަށްވެހިންނަށާ މާލޭ ރައްޔިތުންނަށް އަދި މިދެންނެވި ގޮތަށް މާލޭ ސަރަހައްދުގަ އުޅޭ ފަރާތްތަކަށް ހުރި ފުރުސަތުތަކަކީ ނުވަތަ ފަސޭހަތަކަކީ؟ ގެދޮރުވެރިޔާ ލޯން އަޅުމެން ރޭގަ އިފްތިތާޙް ކުރުމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިހެން ގެދޮރުވެރިޔާ ލޯނުގެ އަދި ފުރަތަމަ ފިޔަވަހި މި އިއުލާން ކުރެވުނީ. މި ފިޔަވަހީގަ އަޅުމެން ހާއްސަ މި ކޮށްލަނީ ރާއްޖޭގެ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް. މިހާރު މިވަގުތަށް ބަލާލައިފި ކަމަށް ވަންޏާމު، އެއީ އަޅުމެންގެ ބޭންކް އޮފް މޯލްޑިވްސް ކަމުގަ ވިޔަސް، ހައުސިން ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން ކަމުގަ ވިޔަސް، ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގެ ހުރިހާ ރަށްވެހިންނަށް ލިބޭނެ ކަހަލަ މި ލޯން ޕްރޮޑަކްޓްތަކެއް އަދި ނުހުރޭ. ގެދޮރުވެރިޔާ ލޯނަކީ އެޗްޑީއެފްސީ އަޅުމެން މެދުވެރިކޮށްގެން ރާއްޖޭގެ އެހެން ހުރިހާ ކަންކޮޅުތަކަކަށް އަތްފޯރާ ފަށުގަ ލޯނެއް ޕްރޮވައިޑް ކޮށްދިނުން. މިވަގުތު މި ފޭސް 1ގަ، ލޯންގެ ފޭސް 1ގަ އަޅުގަނޑުމެން މި ހަމަ ހާއްސަ ކުރަނީ ރާއްޖޭގެ ރަށްތަކުގެ ރަށްވެހިންނަށް. ގެދޮރުވެރިޔާ ލޯންގެ ދަށުން އެކަކަށް ގިނަވެގެން މި ދޫކުރަނީ 7 ލައްކަ ރުފިޔާ ދެއްތޯ؟ ދެން އަޅުގަނޑު އަހާލާ ހިތްވޭ ހަމަ މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ ހަމަ ބައެއް އާންމު ރައްޔިތުން ވެސް ހިތުގަ އުފެދިދާނެ ސުވާލެއް ކަމަށް ވުމުން އެކަށީގެންވޭ. އެހެންކަމުން ހަމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި އަދަދު ކަނޑައެޅުމުގަ ތިބޭފުޅުން މިނިސްޓްރީގެ ފަރާތުން ކޮންކޮން ކަންކަމަކަށްތޯ އެ ބައްލަވާފަ ވަނީ، ކޮންކޮން ކަންކަމަކަށް ރިއާޔަތް ކުރުމަށްފަހުތޯ އެ ތިބޭފުޅުން މި އަދަދު ކަނޑައަޅުއްވާފަ މިވަނީ؟ މިހާރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ މާކެޓްގަ ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ލިބޭ އަގު. އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ލޭބަ ކޯސްޓަކީ ކިހާ ވަރެއްކަން. އެހެންވީމަ އަކަފޫޓަކަށް އަޅުގަނޑުމެންނަށް އެބަ ވަރަށް ފަސޭހައިން އެބަ ހިސާބު ޖަހާލަން އެބަ އެނގޭ ކިހާ ވަރަކަށްތޯ މި އިމާރާތެއް ކުރެވިގެން ދާނީ. އަޅުގަނޑުމެން 7 ލައްކަ ރުފިޔާ މިހާރު މީދި ސީލިންގެއް ކަނޑައަޅާފައި އޮތީ ވަރަށް ކެޕް މި ކުރީ. މި ހިސާބުތަކެއް ޖަހާފަ އެސްޓިމޭޓެއް މި ހަދާލީ ދެ ކޮޓަރި، ތިން ކޮޓަރީގެ ކުޑަ އިމާރާތެއް، ހަމަ ތަނަވަސް އިމާރާތެއް އެޅޭނެ އެންމެ ލުއި އަދަދަށް. އެގޮތަށް ބަލާފަ، އެ އުސޫލުން ބަލާފަ 7 ލައްކަ ރުފިޔާ މި ކެޕް ކުރީ. 7 ލައްކަ ރުފިޔާއަކީ ކޮންމެ މި ލޯނަށް އެދޭ ފަރާތަކުން އަދި ނަގާނެ އަދަދެއް ވެސް ނޫން. އެއަށްވުރެ ކުޑަކޮށް ވެސް ނަގަން ޖެހިދާނެ. ހަނދުމަފުޅު ކުރައްވާތި މި ލޯންގެ އެބަ އިންކަން ތިން ބޭނުމެއް. އަލަށް މުޅިން އެއްކޮށް އިމާރާތް ކުރުމަށް، އިމާރާތެއް ކޮށްފަ އިން ތަނަކަށް އިތުރު ކުރުމަށް، ނޫނީ އިމާރާތެއް ކޮށްފަ އިން ތަނެއް އިތުރަށް ރީތި ކޮށްލުން ނޫނީ އަޕްގްރޭޑް ކޮށްލުން. އެހެންވީމަ 7 ލައްކަ ރުފިޔާއަކީ ކޮންމެ ބޭފުޅެއް ނަގާނެ އެއްޗެއް ވެސް ނޫން. އެކަމަކު 7 ލައްކަ ރުފިޔާއަކީ އަޅުގަނޑުމެން މި ބުނަނީ ބިންކޮޅެއްގަ ތަނަވަސްކޮށް ތިން ކޮޓަރި، ފާހާނާޔާ، ލިވިން އޭރިއާޔާ، ބަދިގެޔާ އެކީގަ ހަމަ ރީތިކޮށް ހަދާލެވޭނެ ރަނގަޅު އަދަދެކޭ. ދެން މި ލޯން މި ފަރުމާ ކުރެވިފަ ގޮތަށް ބަލާލާއިރު ހާއްސަކޮށް މީގެ އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން މިދަނީ އިންޓްރެސްޓް ރޭޓް ދެއްތޯ؟ މިހާތަނަށް އާންމުކޮށް މި ސޯޝަލް ހައުސިންއަށާ އަދި އެހެނިހެން ބޭނުންތަކަށް ވެސް މި ހުޅުވާލެވޭ ލޯންތަކުގެ މި ނަގާ އިންޓްރެސްޓް ރޭޓާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ދަށް އަދަދެއް ގެދޮރުވެރިޔާ ލޯން ސްކީމްގަ ހިމަނުއްވާފަ މިވަނީ ގޮތުން 6 އިންސައްތައިގެ އިންޓްރެސްޓް ރޭޓް ދެއްތޯ ނެގުމަށް ނިންމާފަ މިވަނީ. އަގުތައް ކަނޑައެޅުމުގަ ވެސް ފާހަގަ ކުރައްވާފަ ތިބޭފުޅުން މި އަގު ކަނޑައެޅުމުގަ ހަމަ މިހާރު މާކެޓްގަ މި ކޮންސްޓްރަކްޝަން މެޓީރިއަލްސް ލިބެން ހުރި އަގުތަކާ އަދި ޖުމްލަކޮށް އެވަރެޖްކޮށް މި ތިން ކޮޓަރީގެ އެޕާޓްމަންޓެއް ހެދޭނެ ކަމަށް ލަފާކުރެވޭ އަންދާޒީ ހިސާބުތަކަކަށް ބެލުމަށް ފަހު ކަމަށް އަދަދުތައް ކަނޑައަޅާފަ މިވަނީ. އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގަ ތިބޭފުޅުން މިގޮތަށް ކޮންކޮން ކަންކަމަކަށްތޯ ވިސްނަވާފަ ވަނީ؟ އަދި ގަބޫލުފުޅު ކުރައްވަންތޯ މިފަދަ ޕްރޮގްރާމެއް ހާއްސަކޮށް މިހާ ދަށް އަދަދަކަށް އިންޓްރެސްޓް ނަގައިގެން ދިގު މުއްދަތަކަށް ކުރިއަށް ގެންދެވިދާނެތޯ؟ އަޅުގަނޑުމެން ހިސާބުތަކުން ހަމަ މި ސަސްޓެއިން ކުރެވެން ދިގު މުއްދަތަކަށް ހަމަ އިތުރު ރައުންޑްތަކަށް ކުރިއަށް ހަމަ ފޯސީއެބަލް ފިއުޗާގަ މި ލޯން ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭނެ އިނގޭތޯ 6%ގެ ވެސް. އަޅުގަނޑުމެން މި ލޯން މި ހާއްސަ މި ކޮށްލަނީ ވަރަށް ޒަރޫރީ ބޭނުމަކަށް ހައުސިން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ މި އިންޓްރެސްޓް ރޭޓުގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ބެލީ މި ފޭސް 1ގަ މި ބުނިހެން ހަމަ ރާއްޖޭގެ ކަންކޮޅުތަކުގެ ރައްޔިތުންނަށް. އެހެންވީމަ އާމްދަނީގެ ނިސްބަތަށް ލިބޭ، މަހުން މަހަށް ލިބޭ އާމްދަނީގެ ނިސްބަތަށް ބަލާ ކޮންމެ މަހަކަށް ދައްކަންޖެހޭ އަދަދު އެ އިންޓްރެސްޓް ރޭޓުން އެބަ ކަނޑައަޅާދޭ. އިންޓްރެސްޓް ރޭޓް ބޮޑުކުރާ ވަރަކަށް ކޮންމެ މަހަކަށް ދައްކަންޖެހޭ އަދަދު ވެސް އެބަ ބޮޑުވެގެންދޭ. 6% ކަނޑައެޅިފަ މި އިނދީ ހަމަ މިހާރު މާކެޓް ކުރި ރޭޓްތަކަށްވުރެ އަޅުގަނޑުމެންނަށް މި ލޯން ސްކީމް ސަސްޓެއިނަބަލް ކުރެވޭނެ އެންމެ ލޯ ރޭޓަކީ ކޮބައިކަން އެޗްޑީއެފްސީއާ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ޓެކްނިކަލް ބޭފުޅުންނާއެކީ ތިއްބަވައިގެން ހިސާބުތައް ޖައްސަވާފަ ބޭފުޅުން ލަފާދެއްވި ރޭޓް އެއީ. އެ ރޭޓުގަ އަޅުގަނޑުމެން މިހާރު މި ފައްޓަނީ. ފައްޓާ އިރުގަ މިހާރު މި ދޫކުރެވޭ ލޯންތަކުން 20 އަހަރު ދުވަހަށް އަދި ދަމާލި ކަމުގަ ވިޔަސް 20 އަހަރު ފަހަކުންނެއް ނޫން ދެއްތޯ ލޯންގެ ރިޕޭމަންޓްތައް ފައްޓާނެ. އެހެން ލޯންގެ ރިޕޭމަންޓްތައް ފައްޓާ ހިސާބުންނާ އެކީ އަދި ސަރުކާރުން އޭގެ ތެރެއަށް އިތުރު ފަންޑް އެޑް ކޮށްގެން އަޅުގަނޑުމެންނަށް މި ލޯން ޕްރޮގްރާމަކީ ހަމަ ދިގު މުއްދަތަކަށް އިތުރު ފަރާތްތަކަށް ލޯނުގަ ބައިވެރިވެވޭނެހެން ދަންމާލެވޭނެ އެއްޗެއް. ދެން ހަމަ މި ލޯނާ ގުޅުވައިގެން ހާއްސަކޮށް އިންޓްރެސްޓް ރޭޓް މިހާ ދަށްކޮށް ކަނޑައެޅިގެން ދިޔުމާއެކު ހަމަ އާންމު ރައްޔިތުން އުފެދިދާނެ ސުވާލެއް ހާއްސަކޮށް ކުރިއަށް ހުރި ލޯންތަކުގެ ތެރެއިން މިސާލަކަށް ހާއްސަކޮށް މި ހައުސިންއަށް އަމާޒު ކުރެވިގެން މި ދޫކުރެވޭ ލޯންތަކުގެ ވެސް މިގޮތަށް އިންޓްރެސްޓް ރޭޓް ކުޑަކުރުމުގެ ވިސްނުން އެބަ ހުރިތޯ ނުވަތަ މީ ސީދާ ކޮވިޑް 19ގެ މި ހާލަތާ ގުޅިގެން އިޤްތިޞާދީ ގޮތުން މިހާ ދަށް ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ގައުމު އޮތްއިރު، މި ހާލަތަށް ރިއާޔަތްކޮށްފަ ތިބޭފުޅުން ކަނޑައަޅާފަ ހުރި އަދަދުތަކެއްތޯ ނޫނީ މި ދެންނެވި ގޮތަށް އިތުރަށް މި ހައުސިންގެ ތެރެއިން މި ނުކުންނަ ލޯންތަކުގަ ވެސް މިގޮތަށް އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގެ ވިސްނުން އެބަހުރިތޯ؟ މި ގެދޮރުވެރިޔާ ލޯނަކީ އަޅުގަނޑުމެން ވަކި ހާއްސަކޮށް މިހާރު މި އިޤްތިޞާދީ ހާލަތަށް ރިއާޔަތްކޮށްފަ ނޫނީ އިޤްތިޞާދީ ހާލަތަށް ވަކި ބަލާފަ އެގޮތަކަށް ނޫން. އަޅުގަނޑުމެންގެ ބޭނުމަކީ ހައުސިންއަކީ އެބަޖެހޭ ގަބޫލުކުރަން އަސާސީ ބޭނުމެއްކަން. އެހެންވީމަ ގެދޮރު އެޅުމަށް، ގެދޮރު އިތުރަށް ތަރައްގީ ކުރުމަށް ދެވޭ ލޯނަކީ އަގުބޮޑު އެއްޗަކަށް ވެގެން ނުވޭ. ލޯނުގެ އަގު މި ކަނޑައަޅަދެނީ ލޯނަށް ކަނޑައަޅާ އިންޓްރެސްޓް ރޭޓަކުން. އެ ވިސްނުމުގަ އަޅުގަނޑުމެން އިންޓްރެސްޓް ރޭޓް މިއިންދީ 6 ޕަސެންޓަށް ކުޑަކޮށްފަ. ދެން އަބަދުވެސް އަޅުގަނޑުމެންގެ ބޭނުމަކީ މިހާރު އެޗްޑީއެފްސީއަކީ ސަރުކާރުގެ ހިއްސާވެސް އޮންނަ ތަނަކަށް ވެފަ އަޅުގަނޑުމެންނަށް އެޗްޑީއެފްސީއާ ވާހަކަ ދައްކައިގެން މި ލޯން ޕްރޮޑަކްޓް މިގޮތަށް ރޯލް އައުޓް ކުރެވޭ ހިނދު ހަމަ ދެން ހުރި ކޮމާޝަލް ބޭންކްތަކުން ވެސް އަޅުގަނޑުމެން އެބަ އުއްމީދު ކުރަމޭ މިކަހަލަ ލުއި ލޯން ޕްރޮޑަކްޓްތައް އެބޭފުޅުންގެ އަމިއްލަ ލޯން ޕޯޓްފޯލިއޯ ތެރެއަށް ލައްވައިގެން އިފްތިތާޙު ކޮށްދެއްވަން. އަޅުގަނޑުމެން މިހާރު މި ފަށައިގަންނަނީ އެޗްޑީއެފްސީއާ އެކީގަ. ހަމަ ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެން އުއްމީދު ކުރަން ބޭންކްތަކުން ވެސް މިފަދަ ޕްރޮޑަކްޓްތައް އިޢުލާން ކޮށްދޭނެ ކަމަށް އެބޭފުޅުންގެ އޯން ކޮމާޝަލް ލޯންސްތައް ލޯވަ އިންޓްރެސްޓް ރޭޓުގަ. ހަނދުމަފުޅު ކުރައްވާތި އިންޓްރެސްޓް ރޭޓަކީ މިހާރު ދޫކުރެވޭ ލޯނެއްގެ އޭގެ ފައިދާ މި ލިބޭ އެއްޗަކީ އިންޓްރެސްޓް ރޭޓް. އެހެންވީމަ ބޭންކްތަކުން އަބަދުވެސް ބަލާނެ އެބޭފުޅުންގެ ފައިދާއެއް އެއްކަމަކަށް ފައިދާއެއް ކަމަށް ވާތީވެ އިންޓްރެސްޓް ރޭޓް ކުޑަ ކުރަން. އަޅުގަނޑުމެން ވެސް ސަރުކާރު ސައިޑުން ވެސް އެއަށް އިތުރު ހަމަ މަޝްވަރާތަކެއް ކުރަމުން މި ގެންދަނީ. ދެން މި ލޯން ސްކީމް އިފްތިތާޙު ކުރުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަކުރެއްވި އަދި ހަމަ ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކުރެއްވި. އަދި އަޅުމެންނަށް ފުރުސަތު ހުޅުވާލެވިފަ މިއޮތީ މި ލޯން ސްކީމްގެ ތެރެއިން ފުރަތަމަ ފޭސްގެ ކަންކަމަށް ކަން ދެއްތޯ. އަދި ފުރަތަމަ ފިޔަވަހި ހާއްސަ ކުރެވިފަ މިއޮތީ ހަމަ އަތޮޅުތަކުގަ މި ބޯހިޔާވަހިކަމުގެ ބޭނުން ޖެހިފަ ތިބި ފަރާތްތަކަށް ކަން ފާހަގަކުރައްވާފައި. ކުރިއަށް އޮތްތާގަ މި ލޯން ޕްރޮގްރާމް ޑިވެލޮޕް ކުރުމުގަ ކޮބާތޯ މިނިސްޓްރީގެ އަދި ސަރުކާރުގެ ވެސް ވިސްނުން ހުރި ގޮތަކީ؟ އަޅުމެން މިހާރު ކެޕް ކޮށްފަ މިއިންދީ ކެޕް ކުރުން. އެތޯ ލޯން އަދި އެކްސްޕޭންޑް ކުރަން ވިސްނާފަ ކޮންމެ ގޮތެއް ވެސް އެބަ ބޭނުންވޭ. މިހާރަށްވުރެ ގިނަ ފަރާތްތަކަށް މި ލޯނުގަ ބައިވެރި ވުމުގެ ފުރުސަތު ހުޅުވާލަން އެބަ ބޭނުންވޭ. އެހެންވީމަ ދެން އިތުރަށް ލޯންގެ ފޭސް 2އެއް ނޫނީ ފޭސް 3އެއް އަންނަ އިރުގަ އަޅުންމެން ބޭނުންވަނީ މިހާރު މި ކެޕް ދެން ކިހާ ހިސާބަކަށްތޯ އަޅުންމެންނަށް އުފުލާލެވޭނީ. އޭރުން ކޮން އަޅުންމެން އަނެއްކާވެސް އާބާދީގެ ކޮން ބައިތަކެއްތޯ މި ލޯން މި މާކެޓްގެ ތެރެއިން މި ވެއްދެނީ، މި ލޯން ބޭނުންވެފަ ތިބި ފަރާތްތަކަށް އިތުރު ކޮން ބައެއްތޯ މި އިތުރުވަނީ. އެ ފޭސް 2އަށް ފޭސް 3އަށް ވިސްނާފަ ހުރީ މިހާރު މި ލޯން މި ކެޕް ކުރާ، ކެޕް ކުރުން އިތުރު ކުރާ ކަމަށް ވަންޏާމު ދެން އެއާ އެކީގަ އަންނާނީ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ، އަޅުންމެން އިންޓްރެސްޓް ރޭޓް މިސާލަކަށް އެޑްޖަސްޓް ކުރަން ޖެހިދާނެތޯ، އެޑްޖަސްޓް ކުރަން ޖެހޭ ކަމަށް ވަންޏާމު ކިހާ ވަރެއްގަތޯ އަޅުންމެންނަށް އެންމެ ލުއިކޮށް އެ އިންޓްރެސްޓް ރޭޓް ބައިންދަ ދެވޭނެ އަނެއްކާވެސް. އެ މަޝްވަރާތައް، އެ ޑިސްކަޝަންސްތައް މިހާރު ހަމަ ކުރިއަށް އެބަ ދޭ. ދެން މިއަހަރު ފޭސް 1 އިއުލާންކޮށްފަ އަޅުމެންގެ އުއްމީދަކީ ކުރިއަށް މިއަންނަ އަހަރު ކުރީކޮޅު، މިއަންނަ އަހަރު މީގެ ފޭސް 2އެއް އިއުލާން ކުރެވޭ ހިސާބަށް މަސައްކަތް ކުރިއަށް ގެންދިޔުން. ދެން ރޭ އިފްތިތާޙު މި ކުރެވުނު ލޯން ސްކީމަށް ކުރިމަތިލުމުގެ ފުރުސަތު މިހާރު އެޗްޑީއެފްސީ މެދުވެރިކޮށް ދެއްތޯ ހުޅުވާލައިފަ މިއޮތީ. އަހާލާ ހިތްވޭ، ވަކި އަދަދަކަށްތޯ ލޯން ދޫކުރުމުގެ ވިސްނުން ތިބޭފުޅުންގެ ހުރީ ނުވަތަ މި އަދަދުތައް ކަނޑައެޅުމުގަ ވެސް ވަކި ސީލިންގެއް ތިބޭފުޅުން ކަނޑައަޅުއްވާފަތޯ ވަނީ އަދި ކިހިނެއްތޯ މި ލޯން ދޫކުރުމުގެ އިންތިޒާމްތައް މި ހަމަޖެހިފަ މިވަނީ؟ ތި ވިދާޅުވީ ސަރުކާރުންތޯ ދޫކުރާނީ ނޫނީ އެޗްޑީއެފްސީންތޯ؟ މިދެންނެވީ ވަކި ކޯޓާއެއް ކަނޑައެޅިގެންތޯ ލޯންތައް ދޫކުރެވިގެން ދާނެ ވަކި އަދަދަކަށް ވަކި މިންވަރަކަށްތޯ ނޫނިއްޔާ ހަމަ ކުރިމަތިލާ ހުރިހާ ފަރާތްތަކަށް ޝަރުތު ހަމަވާކަމަށް ވާނަމަ ލޯން ލިބުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެތޯ މި ސްކީމްގެ ތެރެއިން؟ އަޅުންމެން މިހާރު ފަށައިގެން މި ރޭގަ މި އިފްތިތާޙު ކުރެވުނު ޕްރޮގްރާމަކީ ވަރަށް ސްޕެސިފައިޑް، މާނައަކީ ހަމަ ޑިފައިންޑް އަދަދަކަށް ލާރި ބަހައްޓައިގެން، ފައިސާ ބަހައްޓައިގެން ފެއްޓި. އެހެންވީމަ، ހުށައަޅާ ތަރުތީބުން އެސެސްމަންޓް ހަދަމުން އެޗްޑީއެފްސީން އެ މަސައްކަތް ކުރާނީ. އެޗްޑީއެފްސީން އެ އެސެސްމަންޓްތަކާ އެކީގަ މި ލޯންތައް ދޫކުރެވެމުން ދާނެ. ކޮންމެ ގޮތެއް ވެސް އެ އަޅުންމެން މިހާރު ފަންޑުގަ ހުރި ބެލެންސް ރީޗްވާ ހިސާބުން ކޮންމެސް ވަރެއްގެ މަޑުޖެހުމެއް އަންނާނެ. އެކަމް އެއްކޮށް ހުއްޓައެއް ނުލާނެ. އިނގޭތޯ؟ އަޅުންމެން މި ބަލަނީ މިހާރު މީތި ހުއްޓާ ނުލާ ކޮންޓިނިއުއަސްކޮށް، މާނައަކީ ހަމަ އަބަދުވެސް މީގެން ލޯން ދެވޭނެ ކަހަލަ އިންތިޒާމަކަށް މި ޕްރޮސެސް ގެނެސްދެވޭތޯ. ދެން ލޯން ދޫކުރުމުގަ މައިގަނޑު ގޮތެއްގަ މި ބައްލަވާނެ ކަންކަމަކީ ކޮބާތޯ އަދި މި ފާހަގަ ކުރައްވާފަ ހަމަ ތިބޭފުޅުން މި ޕްރޮޕޯސަލްތައް އިވެލުއޭޓް ކުރުމަށް ފަހު ކަމަށް ދެއްތޯ ދޫކުރެވިގެން ދާނެ. މިގޮތަށް އިވެލުއޭޓް ކުރާއިރުވެސް ކޮންކޮން ކަންކަމަކަށްތޯ ތިބޭފުޅުން ބައްލަވާނީ؟ މައިގަނޑު ގޮތެއްގަ ފުދޭވަރަކަށް ލުއިކޮށްފަ އިނގޭތޯ ހުންނާނީ ކޮންޑިޝަންސްތައް. މިހާރު ލޯނަށް ކުރިމަތިލާއިރުގަ ކުރިމަތިލުމުގެ އެއް ޝަރުތަކަށް އިންނާނީ ބިންކޮޅެއް އޮންނަން ވާނެ. އެ ދެން ކޮންމެ ގޮތެއް ވެސް ވަރަށް ގިނަ ބޭފުޅުންނަކީ ހަމަ އެ ބޭފުޅުން މިހާރުވެސް ދިރިއުޅުއްވާ ރަށްވެހިވެފަ ރަށް ރަށުގަ ބިން ތިބި ބޭފުޅުން، އެކަމަސް ނެހެދިފަ ތިބި ބޭފުޅުން އެއް ޝަރުތު. ދެން އާމްދަނީ ކޮންމެހެން އަދި މިސާލަކަށް އެއީ އެކަނިވެރި މައެއް ނުވަތަ މި ޕެންޝަނަރެއް ނަމަ، މިސާލަކަށް ޕެންޝަން ވެސް ކައުންޓް ކުރާނެ އެއީ އާމްދަނީގެ ގޮތުގަ ހަމަ. އާމްދަނީއަކީ ހަމަ ރެގިއުލާކޮށް މަހުން މަހުން އާމްދަނީ ލިބުން، ކޮންމެހެން ދައުލަތުގެ ވަޒީފާއެއްގަ ނޫނީ ދައުލަތު ހިއްސާވާ ކުންފުންޏެއްގެ ވަޒީފާ، އެކަހަލަ ޝަރުތުތަކެއް ނޯންނާނެ. މަހުން މަހުން ރެގިއުލަރކޮށް އާމްދަނީ ލިބެން ވާނެ. އެ އާމްދަނީއަކީ މިސާލަކަށް ލޯނަށް ދައްކަން ޖެހޭ އަދަދު، އެ ކޮންމެ މަހުން މަހުން ދައްކަން ޖެހޭ އަދަދު އޭގެ 40%އަށް ވުރެ ބޮޑުވެގެން ނުވާނެ. އެކަހަލަ ކަންޑިޝަންސްތަކެއް އިނގޭތޯ ހުންނާނެ. ދެން ލޯނަށް ކުރިމަތި ލާއިރުގަ ލޯން އިތުރު ފަރާތަކާ އެކީގަ، މިސާލަކަށް އެއީ ދަރިއެއް ކަމުގަ ވިޔަސް، އެއްބަނޑު އެއްބަފާ ބޭބެ ދައްތައެއް ކަމުގަ ވިޔަސް، މިކަހަލަ ޝަރުތުތަކެއް ހުންނާނެ. އަޅުމެން މި ވަރަށް ކޮމްޕްރިހެންސިވް ފައިނޭންޝަލް ޝަރުތުތަކެއް ހުންނާނެ. 20% އެބަޖެހޭ އިކުއިޓީ ގޮތުގަ ބަހައްޓަން. އިކުއިޓީ ކިހިނެއްތޯ ގިނަ ފަހަރަށް މި ސުވާލު ކުރަނީ. އިކުއިޓީ ޖެހޭނެތޯ ބޭންކުގެ ބެލެންސް ހުންނަން؟ އިކުއިޓީ ޖެހޭނެތޯ ނޫނިއްޔާމު އަނެއް ޕެންޝަން ފަންޑުގަ ހުންނަން؟ ނޯ. އިކުއިޓީގެ ގޮތުގަ އަޅުމެން އެބަ ބަލަން މިސާލަކަށް އެ އިމާރާތް ކުރަން ބޭނުންވާ ތަނުގަ އެބައިން މިހާރުވެސް އެއްކޮޓަރީގެ ތަންކޮޅެއް ހަދާފަ. އެ ތަންކޮޅު އަގުކޮށްފަ އެ ތަންކޮޅަކީ ވެސް އިކުއިޓީ ގޮތުގަ ބަލާދޭން. އެކަހަލަ އެސެސްމަންޓްތަކެއް އަޅުމެން މި ހަދަނީ ފުރަތަމަ އެޕްލިކޭޝަން ލިބޭ ހިސާބުން. ސީދާ ފާހަގަ ކުރައްވާފަ ހަމަ ވަރަށް ސްޕެސިފިކް ބޭނުންތަކަށް ކަނޑައެޅިގެން ފަރުމާ ކުރެވިފައި ލޯން ސްކީމެއް ކަން ދެއްތޯ. ހަމަ ވަކިން ހާއްސަކޮށް ގެދޮރުވެރިކަމުގެ މި ބޭނުން ޖެހިފަވާ ފަރާތްތަކަށް އަދި މަރާމާތު ކުރަން ވިޔަސް ނުވަތަ އަލަށް ގެއެއް ހަދަން ވިޔަސް ނުވަތަ މަސައްކަތް ފެށިފަ ހުއްޓިފަ ބޭފުޅެއް ކަމަށް ވިޔަސް އެ ކަންކަން ފުރިހަމަ ކުރުމަށް ފަރުމާ ކުރެވިފައި ލޯން ސްކީމެއް ކަން ދެއްތޯ. ދެން މި ލޯން ދޫކުރެވޭ ފަރާތްތައް މި ލޯންގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތުގަ ހިފާތޯ ތިބޭފުޅުން ކިހާ ވަރަކަށް ޔަގީން ކުރައްވާނެތޯ؟ މިހެން މި ދެންނެވީ ހަމަ މިގޮތަށް ދޫކުރެވޭ ލޯންތަކުގެ ސަބަބުން ބައެއް ފަހަރު އެބަ ފެނިގެންދޭ ދެއްތޯ ހަމަ ބައެއް ހާލަތުގަ ބައެއް ފަރާތްތަކުން ލޯންތަކުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފާތަން ވެސް. އެހެންކަމަށް ވާއިރު، ހާއްސަކޮށް ގެދޮރުވެރިކަމުގެ މައްސަލަޔަކީ މިހާރު ކުރިންވެސް ހަމަ ފާހަގަކުރި ގޮތަށް އިޖްތިމާޢީ އެންމެ ބޮޑެތި އެއް މައްސަލަތަކުގެ ތެރޭގަ ފާހަގަވެފައި މައްސަލައެއް ކަމަށް ވުމާއެކު، މިގޮތަށް މި ދޫކުރެވޭ ލޯންތަކުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ހިފާކަން ތިބޭފުޅުން ކިހާވަރަކަށް ކަށަވަރު ކުރައްވާނެތޯ؟ މިހާރު އަޅުމެން ހައުސިން ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަނާ އެކީގަ ވާހަކަ ދައްކާފަ، އަޅުމެން މި ލޯނު މި ދޫކުރާ ބޭނުމަށްތޯ މި ލޯނު ހަމަ ހަރަދު ކުރަނީ ބެލުމަށްޓަކާ، ލޯން މިހާރު ދޫކުރެވޭނީ ސްޓޭޖްތަކަށް ބަހާލެވިގެން. އަދި މިސާލަކަށް 6 ލައްކަ ރުފިޔާއަކީ ހައުސިންއަށް ބަލާއިރުގަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ވިދާޅުވާނެ ވަރަށް ކުޑަކުޑަ އެއްޗެކޭ އެއީ. އެހެންކަމުގަ ވިޔަސް އެ 6 ލައްކަ ރުފިޔާ މިސާލަކަށް އެމީހާ އެޕްލިކޭޝަން އެކީގަ ބިލް އޮފް ކޮންޓިޓީސް މި ތަފާސް ހިސާބެއް އެބަ ހުށަހަޅަންޖެހޭ އޭނާ ހަރަދު ކުރަނީ ކޮން ކަމަކަށްކަން. އޭގަ އެބަޖެހޭ ބުނަން ފުރަތަމަ ކުރާނީ މިވެނި މިވެނި ހަރަދުތަކެއް، ދެން މިވެނި މިވެނި ހަރަދުތަކެއް. އެހެން އެއަށް ބަލާފަ ފަސް ޕޭމަންޓަކަށް ބަހާލެވިގެން މި ލޯން ދެނީ. ފަސް ޕޭމަންޓް ދޫކުރާ ކުރުމުގަ ފުރަތަމަ ޕޭމަންޓް ދޫކޮށްފަ ދެވަނަ ޕޭމަންޓް ދޫކުރުމުގެ ކުރިން ފުރަތަމަ ޕޭމަންޓަށް ދޫކުރި ފައިސާއިން ކުރަންޖެހޭ މަސައްކަތްތައް ހުރީ ނިންމާފަތޯ އަޅުމެން ހުރިހާ ކައުންސިލްސްތައް މެދުވެރިކޮށް އެ މަސައްކަތްތައް އެސެސް ކުރާނެ. އެ އިންސްޕެކްޝަން ހެދުމަށްފަހު ދެން އަޅުމެން އަނެއްކާވެސް ދެން އިންނަ އިންސްޓޯލްމަންޓް ދޫކުރާނެ. އެ އުސޫލުން މި ދޫކުރަން މި އިނދީ ފަސް ޕޭމަންޓަކަށް ބަހާލައިގެން. އަޅުމެން އުއްމީދު ކުރަނީ ހުރިހާ ބޭފުޅުން ވެސް ލޯން ކުރިމަތި ލައްވާއިރުގަ އެ ޕޭމަންޓްތަކަށް ބަހާލުމުގަ މަސައްކަތް ކުރެވޭނެ ގޮތަކަށް ޕޭމަންޓްތައް ޝެޑިއުލް ކޮށްގެން އެ ބިލް އޮފް ކޮންޓިޓީސްތައް ހައްދަވަން. މިހާރު އެޗްޑީއެފްސީގެ ވެބްސައިޓްގަ އިންނާނެ އެ ސާމްޕަލްއެއް ޓެމްޕްލޭޓާ އެކީގަ ހަދަން ޖެހޭ ގޮތާ އެއްޗެހި ކިޔާލަދީފަ އަޅުމެން. ގެދޮރުވެރިޔާ ލޯން ސްކީމާ އަދި ހަމައެހެންމެ އަލަށް މި އިފްތިތާޙު ކުރެވުނު އެއް ހާއްސަ ހައުސިން ޔުނިޓްގެ މަޝްރޫއާ ގުޅޭ ހަމަ މުހިއްމު ސުވާލުތަކެއް އަދިވެސް ކުރިއަށް އެބަހުރި. އެހެންނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކަށް ހީވެފަ މި އޮންނަނީ ކޮވިޑް 19އަކީ ހުސްއެކަނި ފުއްޕާމެޔަށް ނުވަތަ ނޭވާލާ ނިޒާމަށް އެކަނި ޖެހޭ ބައްޔެކޭ. މިއާ ޚިލާފަށް ކޮވިޑް 19އަކީ ހަށިގަނޑުގެ ހަމަ ވަރަށް ގިނަ އެކި ގުނަވަންތަކަށް އަސަރު ކުރާ ބައްޔެއް. ފުއްޕާމެޔަށް ބަލާލި ކަމުގަ ވިޔަސް ކޮވިޑް 19އިން ހަމަ އާދައިގެ ނިއުމޯނިއާއަކަށްވުރެ ބޮޑަށް ހަމަ ސިވިއާ ނިއުމޯނިއާއެއް ޖެހި، ފުއްޕާމޭގަ އޮކްސިޖަން ނުހިފަހައްޓާ ހިސާބަށް އެބަދޭ. އޭގެ އިތުރަށް މިސާލަކަށް ހިތަށް މި އަންނަ ބަދަލުތައް، ހިތުގެ ހިނގުމަށް ބަދަލު އާދޭ، ހިތުގެ މަސްގަނޑަށް އެކި ކަހަލަ ގެއްލުންވޭ. އަދި ހިތުގެ ޕަމްޕިންއަށާ ބްލަޑް ޕްރެޝަރ ނުހިފެހެއްޓުމާ މިކަހަލަ އެތައް ބައިވަރު ކަންތައްތައް ދިމާވޭ. މިއާއެކު ލޭހޮޅިތަކަށް މި އަންނަ ބަދަލުތައް، މިހާރު ފުއްޕާމޭގެ ލޭހޮޅިތަކުގަ ވެސް ހަމަ ލޭ ގަނޑުވެދާނެ. ހަށިގަނޑުގެ އެހެން ކޮންމެ ގުނަވަނެއްގަ ވެސް ލޭ ގަނޑުވުމަކީ ހަމަ، މި ލޭހޮޅިތަކުގަ ލޭ ގަނޑުވުމަކީ ހަމަ ކޮވިޑާ ގުޅިފަ ހުރި ކަމެއް. ދެން މީގެ އިތުރަށް ސިކުނޑީގެ އެކި ކަންތައްތައް، މިސާލަކަށް ސްޓްރޯކް ހަމަ ޖެހުން، ހޭވެރިކަމަށް ބަދަލު އައުން، އަދި ކިޑްނީ، ލިވަރ، ހަށިގަނޑުގެ ހަމަ ކޮންމެ ގުނަވަނަކަށް ވެސް ކޮވިޑުން އަސަރު ކޮށްފާނެ. އަދި ކޮވިޑް ބަލި ހަމަ އެކަނި މި ރިކަވަރ ވިޔަކަސް، ކޮވިޑް ބަލިން ރިކަވަރ ވާން އެކި މީހުން އެކި މުއްދަތު އެބަ ނަގާ. އެ ބޭފުޅެއްގެ އުމުރާ، އެ ގަވާއިދުން ދިގު މުއްދަތަށް ކުރާ ބޭހާ، އަދި އެ ޑިޒީޒް ސިވިއަރިޓީއާ އެއްކޮށް. އެހެންވީމަ އަދި ބަލި ރަނގަޅުވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ބަލި މީހުން އެބަ އާދޭ ހަމަ ވަރުބަލިކަން އިހްސާސް ކުރެވޭތީ ނޫނީ ބޮލުގަ ރިއްސާތީ، މި ބޯ އަނބުރާތީ، މިކަހަލަ އެތައް އަލާމާތްތަކާ އެއްކޮށް. އެހެންވީމަ އަދި މި އަލާމާތްތައް ހަމަ 2-3 މަސް ވެސް ދިގުލައިގެން ދޭ. މީގެ އިތުރަށް ނަފްސާނީ ގޮތުން ވެސް ހަމަ ވަރަށް ބޮޑު އަސަރުތައް ކުރޭ ކޮވިޑް ބަލި ތަހައްމަލް ކުރި މީހުން. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކޮވިޑަކީ ހުސް އެކަނި ފުއްޕާމެޔަށް ޖެހޭ ނުވަތަ ނޭވާލާ ނިޒާމަށް އެކަނި ޖެހޭ ބައްޔެއް ނޫނޭ. ކޮވިޑަކީ ހަމަ ސިމްޕަލް ވައިރަސްއެއް ނޫނޭ. އެއީ ސިމްޕަލް ވައިރަސްއަކަށްވުރެ ބޮޑު، ފުދޭވަރެއްގެ ސިވިއަރ ޑިޒީޒް ޖައްސާ ވައިރަސްއެކޭ. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލަނީ މި ސަރުކާރުން އަލަށް މި އިޢުލާން ކުރި ހައުސިން ލޯން ސްކީމް ކަމުގަވާ ގެދޮރުވެރިޔާ ލޯން ސްކީމާ އަދި ހަމަ އެހެންމެ އަލަށް އިފްތިތާޙު ކުރެވިގެންދިޔަ 1000 ހައުސިން ޔުނިޓް މަޝްރޫޢާ ގުޅިގެން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ އަޅުމެންނާއެކު ހަމަ ސްޓޫޑިއޯގަ ޑެޕިއުޓީ މިނިސްޓަރ ނިއުމާ އިންނެވުމާ ކަމަށް އިތުރު ސުވާލުތަކާ ކުރިއަށް ދާނެ. ޕްރޮގްރާމްގެ ކުރީކޮޅު އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ގެދޮރުވެރިޔާ ލޯން ސްކީމްގެ ތައާރަފްގަ މި ލޯން ދޫކުރުމުގެ މައިގަނޑު ގޮތެއްގަ ބައްލަވާނެ ކަންކަމާ އަދި މި އަގުތައް ކަނޑައެޅުމުގަޔާ އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގަ ސަރުކާރުގެ ވިސްނުން ގެންގުޅުއްވި ކަންކަމަށް ކޮންމެސް ވަރަކަށް ހަމަ ޑެޕިއުޓީ މިނިސްޓަރ އަލިއަޅުވާލައްވާފަ. ޝަރުތުތަކުގެ ތެރޭގަ ނުވަތަ މި ލޯން ދޫކުރުމުގަ އިސްކަންދޭ ކަންކަމުގެ ތެރޭގަ ހަމަ މި ފާހަގަކޮށްފަ އެބަވޭ ކައިވެނި ކޮށްގެން އުޅޭ ފަރާތްތަކަށް އިސްކަންދޭ ކަން ދެއްތޯ. ދެން އަޅުމެންގެ މި އާބާދީއަށް ބަލާލާއިރު ހާއްސަކޮށް ވަރަށް ގިނަ ޒުވާނުންނަށް އެބޭފުޅުންގެ މި ޒަވާޖީ ހަޔާތެއް ފެށުމަށް ހުރި ގޮންޖެހުމެއްގެ ގޮތުގަވެސް އެބައޮވޭ ބޯހިޔާވަހިކަމެއް ނެތުން، ނުވަތަ ދިރިއުޅޭނެ ތަނެއް ނެތުމުގެ ދަތިކަން. މިފަދަ ފަރާތްތަކަށް، މިފަދަ ޒުވާނުންނަށް ކޮބާތޯ މި ސަރުކާރުން ގެންގުޅުއްވާ ވިސްނުމަކީ ހާއްސަކޮށް މި ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭ؟ އަޅުގަނޑު ދަންނަވާނީ މިފަހަރުގެ މި ގެދޮރުވެރިޔާ ލޯނުގަ ވަކި ކެޓަގަރީއެއް އިސްތިސްނާއެއް ނުވާނެ އިނގޭތޯ. ކޮންމެ ދިވެހި ރައްޔިތަށްވެސް އަޅުމެން ކަނޑައަޅާފަ މިހިރަ ވަރަށް މިނިމަމް ކްރައިޓީރިއާތަކެއް، ވަރަށް ލުއި ކްރައިޓީރިއާތަކެއް ހަމަވާ ކަމަށް ވަންޏާމު، އެއީ ހަމަ ސިންގަލް ޕޭރެންޓެއް ވިޔަސް، ހަމަ އަލަށް ކައިވެނިކޮށްގެން އުޅޭ ހަމަ ވަރަށް ޒުވާނުން ކަމުގަ ވިޔަސް، އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. ހަމަ އެ ކުރިމަތިލެވޭނެ. ކުރިމަތިލާއިރު އަޅުމެން ތަފްސީލް ކޮށްލަދީފަ ހުންނާނެ މިހާރު ފުރިހަމަ ކުރަންޖެހޭ ވަރަށް މިނިމަލް ކަންތައްތަކެއް. އެ ކަންތައްތައް ފުރިހަމަ ކޮށްލެވުމުން އެ ޝަރުތު ފުރިހަމަވި. ހަމަ ލޯނާގެން ކުރިއަށް ދާންވީ، ލިބިފައިން ބިންކޮޅުގެ އިމާރާތެއް ކޮށްގެން ދިރިއުޅުން ފަށަންވީ އިނގޭތޯ ހަމަ. އަޅުމެންނަށް ބޮޑަށް މި ދައްކާލެވުނީ ހަމަ ގެދޮރުވެރިޔާ ލޯން ސްކީމްގެ ވާހަކަތައް. އެހެންނަމަވެސް ހަމަ މި ޕްރޮގްރާމްގަ އަޅުމެން ބޭނުން ހާއްސަކޮށް އަލަށް މި ސަރުކާރުން އިފްތިތާޙު ކުރި ހުޅުމާލޭ ފޭސް އެކެއް އަދި ފޭސް ދޭއްގަ މި އެޅިގެންދާ 1000 ހައުސިން ޔުނިޓާ ގުޅިގެން ވެސް ހަމަ މައުލޫމާތުތައް ހިއްސާ ކުރުމަށް. އެހެންކަމުން އަޅުގަނޑު ހަމަ މި ހައުސިން މަޝްރޫޢާ ގުޅޭ ސުވާލުތަކަށް މިހާ ހިސާބުން ޖެހިލާނަން. މި ޕްރޮގްރާމަށް ބަލާ ނުވަތަ މި މަޝްރޫޢަށް ބަލާލާއިރު ވެސް އަޅުމެންނަށް ހަމަ މީގެ ކުރީގަ މި ސަރުކާރުން ހިންގާފަ ހުރި ސޯޝަލް ހައުސިން ޔުނިޓްތަކާ ތަފާތުކަމެއް އެބަ ފެނިގެންދޭ. މިހާރު މި ގެދޮރުވެރިޔާ ފްލެޓް މަޝްރޫޢުގެ ދަށުން މި ތަރައްޤީ ކުރެވޭ ހައުސިން ޔުނިޓްތަކަށް ބަލާލާއިރު ދެއްތޯ. މި ޔުނިޓްތައް މި ހުންނަނީ ހަމަ ވަކި ކެޓަގަރީތަކަކަށް ބަހާލެވިފަ. އެގޮތުން ކައުންސިލް ހައުސިން، އެފޯޑަބަލް ހައުސިން އަދި މީގެ އިތުރުން މިޑް ލެވެލް ހައުސިންގެ ނަމުގަ ކެޓަގަރީއެއް ވެސް އެބަ އޮވޭ ދެއްތޯ. މިގޮތަށް ވަކި ގިންތިތަކެއް މި ކަނޑައެޅުމުން ރައްޔިތުންނަށް ކިހާ ވަރެއްގެ ފައިދާއެއް ކުރާނެތޯ؟ ކޮބާތޯ ރައްޔިތުންނަށް މިގޮތަށް މި ގިންތިތަކެއް ކަނޑައެޅުމުން ކުރާނެ ފައިދާތަކަކީ؟ އަދި މި ކެޓަގަރީތައް މިގޮތަށް މި ކަނޑައެޅިފަ ހުރިއިރު ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ހުންނާނެ ތަފާތުތަކަކީ ކެޓަގަރީތަކުގެ ތެރޭގަ؟ ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ. މިއަދު އަޅުމެންގެ އެޕޯލޯ 1000 ހައުސިން ޔުނިޓްގެ ބިންގާ އެޅުމުގެ ހަފްލާގަ އަޅުމެންގެ މިނިސްޓަރ ވެސް ފާހަގަކޮށްލިހެން، އާބާދީއަކީ އެކި ފަންތީގެ މީހުން ދިރިއުޅެމުން އަންނަ އާބާދީއެއް. މިވީހާތަނަށް ސަރުކާރުން ހިންގާފަ ހުރި ހުރިހާ މަޝްރޫއުތަކެއް ހެން ވެސް ހިންގާފަ މިހިރީ އެއް ތައްގަނޑަކަށް، އެއް ޓެމްޕްލޭޓަކަށް އެޅިގެންދާ ހައުސިން. އެހެންވީމަ، އެންމެ ނިކަމެތި މީހާއެއް ވެސް، އެންމެ ފުދުންތެރިކަން އެންމެ މަތީގަ ހުރި މީހާއެއް ވެސް ގެދޮރުވެރިކަމާ ދިމާލަށް ދާއިރުގަ މި ލިބެނީ ހަމަ އެއް ޕްރޮޑަކްޓެއް، ހަމަ އެއްގޮތަކަށް އެއް ތައްގަނޑަކަށް ހަދާފަ ހުރި ތަނެއް އެއް އަގެއްގަ. އެހެންވީމަ، އެންމެ ނިކަމެތި މީހާ އުނދަގޫ އަބަދުވެސް. މި މުއްސަނދި މީހާ ވަރަށް ފަސޭހަ ވަރަށް އަގުހެޔޮކޮށް މި ހުންނަނީ ގަނެލަން. އަޅުންމެން މިހާރު މި ފަށާ ގެދޮރުވެރިޔާ ފްލެޓް މަޝްރޫއު، އަޅުންމެންގެ ހައުސިން ޕޮލިސީއަކީ އެބަޖެހޭ ގަބޫލު ކުރަން، އާބާދީ ތެރޭގަ އެބަ އުޅޭކަން އެކި މިންވަރަށް ފުދުންތެރިކަން ހުރި އާއިލާތައް ފަރުދުން. ކޮންމެ ކެޓަގަރީއަކަށް، ކޮންމެ ގިންތިއަކަށް އެފޯޑް ކުރެވޭނެ އެ ލިބޭ އާމްދަނީއަކުން ހަމައެކަނި ކުލި ދައްކަމެއް ނޫން ދެއްތޯ. ދިރިއުޅުމުގެ ތަނަވަސްކަން އަންނަނީކީ ހަމައެކަނި ގެދޮރުވެރިކަމަކުން ނޫން، އެހެން ކަންތައްތައް ވެސް އޮންނަނީ. އެހެންވީމަ ލިބޭ އާމްދަނީއަކީ އޭގެ 90%، 80% ކުއްޔަށް ހަރަދު ކުރާ ކަމަށް ވަންޏާމު ނޫނީ ގެދޮރުވެރިކަމަށް ހަރަދު ކުރާ ކަމަށް ވަންޏާމު ދިރިއުޅުމުގެ އެހެން ކަންތައްތައް ހުންނާނެ ނުފުދިފަ. މިހާރު މިގޮތަށް ކެޓަގަރީތައް ބަހާލީމަ އަޅުންމެންނަށް އެބަ ޓާގެޓް ކުރެވޭ އާމްދަނީގެ ނިސްބަތުން ނޫނީ ފުދުންތެރިކަމުގެ ނިސްބަތުން އެކި ލެވެލްތަކުގަ ތިއްބަވާ ބޭފުޅުންނަށް، އާއިލާތަކަށް. އެއީ އިނގޭތޯ ހަމަ އެންމެ ބޮޑު އެއް ބޭނުމަކީ މިގޮތަށް ޕޮލިސީ ރިވައިޒް ކުރުމުގެ. ދެން މި ކައުންސިލް ހައުސިން އަދި މި އެފޯޑަބަލް ހައުސިންއާ މިޑް ލެވެލް ހައުސިންގެ މި ޔުނިޓްތަކުގެ އަގުތައް ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ހިއްސާ ކުރެވިދާނެތޯ؟ އަދި މި އަގުތައް ކަނޑައެޅުމުގެ މައިގަނޑު ގޮތެއްގަ މި ބައްލަވާފަ ހުރި ކަންކަމަކީ ކޮބައިތޯ؟ ވިއްކާނެ އަގުތައް ނޫނީ ކުލި. ކައުންސިލް ހައުސިންއަކީ ހަނދުމަފުޅު ކުރައްވާތި، އަމިއްލަ ކުރެވޭނެ ތަންތަން ނޫންކަން. ކައުންސިލް ހައުސިންއަށް އަޅުމެން ކަނޑައަޅާފަ އިންނާނީ މަހުން މަހުން ދައްކަން ޖެހޭ ކުއްޔެއް. ނަމަވެސް އެފޯޑަބަލް ހައުސިންއާ މިޑް ރޭންޖް ހައުސިންއަކީ އަމިއްލަ ކުރެވޭނެ ތަންތަން. ކައުންސިލް ހައުސިންގަ ވެސް އަޅުމެން ކުލި ކަނޑައެޅުމުގަ މި ބެލީ، އަޅުމެން އެބަ ކޮންމެ، ސޮރީ. ހާއްސަ އިންޓަވަލްއެއްގަ އެބަ ހަދާ ހައުސްހޯލްޑް އިންކަމް އެންޑް އެކްސްޕެންޑިޗަރ ސަރވޭ މުޅި ރާއްޖޭގެ އާބާދީގެ. އޭގެން އެބަ ފެނޭ އަޅުމެންނަށް ކޮންމެ އާއިލާއަކުން ދިރިއުޅުމަށް ހަރަދު ކުރާ ވަރު، ބޭސް ފަރުވާއަށް ހަރަދު ކުރާ ވަރު، މި ހިސާބުތައް އެބަ ހުރި ފެންނަން. އެހެންވީމަ މިއަށް ބަލާފަ އެބަ މި ނެޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސުން އެބަ ކެޓަގަރައިޒް ކޮށްލާ އިންކަމް ބޭންޑްތައް މި އާއިލާގެ، އާބާދީގެ މިތައް ޕަސެންޓް އުޅެނީ 1000ާ 7000އާ ދެމެދުގެ އާމްދަނީއެއް ލިބޭ އާއިލާތަކެއް އުޅެނީ. މިހާ އާއިލާ އެބަ އުޅޭ. އެ ފެންނަން، އެ ހިސާބުތައް އެބަ ހުރި ފެންނަން. އެއަށް ބަލާފަ އަޅުމެން މި ކަނޑައެޅީ އަގުތައް. މިސާލަކަށް، ކައުންސިލް ހައުސިންގ އެންމެ މަތިވެގެން ވެސް މަހުން މަހުން ކުއްޔަށް ދައްކަން ޖެހެނީ 7000 ރުފިޔާ. 7000 ރުފިޔާއަކީ އެ ދެ، ތިން ކޮޓަރީގެ ތަންތަން. ތިން ކޮޓަރީގެ ތަންތަނަށް 7000 ރުފިޔާއަކީ އަޅުން ފެންނަނީ ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ. މާލެ ސަރަހައްދުގައި ހަމަ ވަރަށް އެކަށީގެންވާ ވަރަށް ކުޑަ އަދަދެއް އެ. އެ 7000 ރުފިޔާ ދެން އަޅުންމެން މި ދެން މި އިންނަ ކެޓަގަރީގަ މި އިންނަނީ އެފޯޑަބަލް. އެފޯޑަބަލްގެ ހަމަ އެބެލި ކިހާ އާއިލާއެއްތޯ، ކިހާ ވަރެއްތޯ އެބޭފުޅުން މި ހަރަދު ކުރަނީ މަހެއްގެ މައްޗަށް ހަމައެކަނި ބޯހިޔާވަހިކަމަށް އެ ކުލީ ގޮތުގަ ވިޔަސް ނޫނީ ގޭތެރޭގަ ހުންނަ އެހެން ކަންކަމުގަ ވިޔަސް. އެއަށް ބަލާފަ މި ކަނޑައަޅާފަ އިން ސީލިންއަކީ 13,000 ރުފިޔާ. އެންމެ މަތިން. އެއީ އެފޯޑަބަލް ހައުސިންގެ ތިން ކޮޓަރީގެ އެންމެ މަތިން ދައްކަން ޖެހޭނެ ވަރު. އެފޯޑަބަލް ހައުސިންއަކީ އަމިއްލަ ކުރެވޭ ތަންތަން ކަމުގަ ވިޔަސް، އެފޯޑަބަލް ހައުސިންއަކީ އަޅުންމެން ބޭންކަށް ގޮސްގެން އެންޑް ޔޫޒަރ ފައިނޭންސް ކުރާ އުސޫލަކުން ރާވާފަ ހުރި ޔުނިޓްސް އެއް ނޫން. މިތަންތަނަކީ މިސާލަކަށް މިއަދު މި އިއުލާން ކުރެވުނީ އެޕޯލޯ އެޗްޑީސީއާ ދެ ކުންފުނީގެ ދެމެދުގަ ކުރިއަށްދާ މަޝްރޫއެއް. އެޗްޑީސީން އެފޯޑަބަލް ހައުސިންތައް ދޫކުރާނެ. މާނައަކީ 15 އަހަރު އޮތް ބޭފުޅުން އެ ކަނޑައަޅަނީ 20 އަހަރު ކަމަށް ވަންޏާ 20 އަހަރު ނޫނީ 25 އަހަރު ކަމަށް ވަންޏާ 25 އަހަރު ވަންދެން އެ ކުލި އެޗްޑީސީއަށް ދައްކާ ގޮތަށް އިންނާނެ. ބޭންކަކަށް ގޮސްގެން ވަރަށް 20%ގެ ބޮޑު އިކުއިޓީއެއް ބާންދާ، ޑައުން ޕޭމަންޓެއް ބާންދާ، މި ކަންތައްތައް ކުރާކަށެއް ނުޖެހޭނެ. އެފޯޑަބަލް ހައުސިންއަކީ. އެންޑް ޔޫޒަރ ފައިނޭންސިންއަށް އަޅުމެން މި ކަނޑައެޅީ މިޑް ރޭންޖް ހައުސިން. މިޑް ރޭންޖް އަޅުމެން މި ބުނަނީ މީ އާބާދީގެ މެދުފަންތި. ފުދުންތެރިކަން ހުރި އާއިލާތަކެއް އެކަކަށްވުރެ ގިނައިން އާމްދަނީ ހޯދާ މެމްބަރުން އާއިލާގަ ތިބޭނެ. އެހެންވީމަ ބޭންކަކަށް އިކުއިޓީ ދައްކާފަ އެއްފަހަރާ ފްލެޓް ގަނެވޭ ވަރުގެ ފުދުންތެރިކަން މި އާއިލާތަކުގަ ހުންނާނެ. މީގަ ވެސް އަޅުމެން އިންނަ ސީލިންއެއް ކަނޑައަޅާފަ. އިނގޭތޯ؟ މީގަ އަޅުން މިވަގުތު އެގްޒެކްޓް ފިގާ ހަނދާނެއް ނެތް ކަމަށް އަޅުން މިވަގުތު ހަނދާނެއް ނެތް. ކުޑައިރުކޮޅަކުން އެ ޖަވާބު ދޭނެ އިނގޭތޯ ބަލާލާ. މި އިންކަމް ގޮތެއް އެ ވިސްނުމުގެ އެގޮތަށް މި އިންކަމް ކޮން ގޮތެއް ވެސް އެބަ ބެލޭ. ހަމަ އޮފިޝަލް ސްޓެޓިސްޓިކްސް އެބަހުރި، ރައްޔިތުން އާމްދަނީ ލިބޭ މިންވަރުތަކާ، އެ އާމްދަނީ ހަރަދު ކުރެވިގެންދާ ގޮތްތަކާ، އެ ނަމްބަރސްތަކަށް ބަލާފަ އަޅުގަނޑުމެން މި ހުރިހާ ކެޓަގަރީތަކެއްގެ ވެސް ރޭޓްސްތައް ކަނޑައަޅާފަ މިހިރީ. ދެން މި މަޝްރޫއުތަކުގެ ދަށުން ފިޔަވަހިތަކަކަށް ބަހާލައިގެން ދެއްތޯ ހުޅުމާލެ ފޭސް 1 އަދި ފޭސް 2ގަސް މި ޔުނިޓްތައް އެޅިގެން މިދަނީ. ދެން ސަރުކާރުގެ އަމާޒަކީ މި މުޅި މަޝްރޫއު އެއްކޮށް މި ހުރިހާ ސްޓޭޖެއްގެ މަސައްކަތްތައް 2023ގެ އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް ނިންމުން ކަމަށް މި ހާމަކުރައްވާފަ ވޭ. ދެން މި މަޝްރޫއު މި ތާވަލް ކުރެވިފައިވާ ގޮތާ އެއްގޮތަށް ކުރިއަށް ދޭތޯ ކިހާވަރަކަށް ތިބޭފުޅުން ބައްލަވާނެތޯ؟ މިހެން މި ދެންނެވީ އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ މި ތަޖުރިބާތަކަށް ބަލާފަ ހާއްސަކޮށް އަތޮޅުތަކުގައި އަދި މިގޮތަށް މި ހިންގޭ ހައުސިން މަޝްރޫއުތައް ވަރަށް ދިގުލައިގެން ދާތަން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެބަ ފެނިގެން ދޭ ދެއްތޯ. ބައެއް ފަހަރު ހަމަ މަސައްކަތް ފެށިފަ މަސައްކަތް ހުއްޓިފަވެސް ވަރަށް ދިގު މުއްދަތަކަށް އޮންނަ ތަން އެބަ ފެނިގެން ދޭ. އެހެންކަމުން ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ މި އެޅިގެންދާ ހައުސިން ޔުނިޓްތަކުގެ މަސައްކަތް މި ދެންނެވި ގޮތަށް ތާވަލް ކުރެވިފައިވާ ޝެޑިއުލާ އެއްގޮތަށް ކުރިއަށް ދާކަން ތިބޭފުޅުން ކިހާވަރަކަށް ޔަގީން ކުރައްވާނެތޯ އަދި މިކަން ކަށަވަރު ކުރުމަށްޓަކާ ސަރުކާރުން ކޮން ގޮތަކަށްތޯ ރާވާފަ ވަނީ؟ ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ ކޮންޓްރެކްޓެއް އެވޯޑް ކުރުމަށްފަހު ތަންކޮޅެއް ބޮޑަށް ދޫކޮށްލެވޭ އެބަ. މިފަހަރު ތަފާތަކީ، މިފަހަރު ކޮންޓްރެކްޓް އެވޯޑް ކުރުމަށްފަހު ވެސް މިއަދު ބިންގާ އެޅުނީ. ބިންގާ އެޅުމަށްފަހު ވެސް އަޅުގަނޑުމެން ހަފްތާއަކު އެއްފަހަރު އަޅުގަނޑުމެންގެ އެތައް އިންޓާނަލް މީޓިންއެއް އެބަ ބާއްވަން ކިހާވަރަކަށްތޯ މަސައްކަތް ކުރިއަށް ދަނީ. ދެ ހަފްތާއިން އެއް ހަފްތާ އަޅުގަނޑުމެން ބާއްވަން ކޮންޓްރެކްޓަރާ އެކީގަ މީޓިންއެއް. އެ މީޓިންއާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ވެސް ކޮންމެ ހަފްތާއަކު އެއްފަހަރު އަޅުގަނޑުމެން އެބަ ކޮންޓްރެކްޓަރ ރިކުއެސްޓް ކުރަން މިހާރު މިސާލަކަށް ކޮންކަހަލަ ކަންތައްތަކަށްތޯ ދަތިވަނީ، ކޮން ކަންތައްތަކެއްތޯ ސަރުކާރުން އިތުރަށް ފަހިކޮށްދޭންވީ. އެ މަސައްކަތް ހަމަ ބަރާބަރަށް ޕްރޮގްރެސް ވޭތޯ ބަލަން ގާތުން ކައިރިން ބެލުން. އެއީ އަޅުގަނޑުމެން މިފަހަރު ޕްރޮޖެކްޓް މެނޭޖްމަންޓަށް ގެނެސްދިން މައިގަނޑު އެއް ބަދަލަކީ. ވަރަށް ގިނަ ފަހަރަށް ކޮންޓްރެކްޓް ހަވާލު ކުރުމަށްފަހު ދެން އިންނަ މި ކަނޑައެޅިފަ އިންނަ ޑިއުރޭޝަނަކަށް މިސާލަކަށް 3 މަސް ނޫނީ 6 މަސް ފަހުންނޭ ދެން އެ ދޭތެރޭގަ ދެންވާ ގޮތެއް ނޭނގެ. މިފަހަރު އަޅުމެން މި ބުނަނީ ކޮންމެ ހަފްތާއަކު އެއްފަހަރު އަޅުމެން އިށީނދެގެން ބަލާނަމޭ ކިހިނެއްތޯ މަސައްކަތް ދަނީ، ކޮންތަކެއްތޯ ދަތިވަނީ، ސަރުކާރު ފަރާތުން ކޮށްދެވެން ހުރީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ، ހާއްސަކޮށް މިހާރު މި ކޮވިޑް ސިޗުއޭޝަންގަ ޕާމިޓްތަކާ އެއްޗެހި ލިބުން، މަސައްކަތް ކުރަން ހުއްދަ ލިބުން، މިކަހަލަ ކަންކަމަކީ ސަރުކާރުން ފަހި ކޮށްދެވޭނެ ކަންތައްތައް. އެ ކަންތައްތަކުގަ ހަމަ ވަރަށް ގާތުން ބަލާ އެ ކަންތައް އެބަ ފަހި ކޮށްދެވޭ. ދެން އާއްމުކޮށް މި ހިންގޭ މަޝްރޫއުތަކާ ހިލާފަށް މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމުގެ ވިސްނުން މިހިރީ ޑިވެލޮޕަރ ފައިނޭންސް އުސޫލުން ދެއްތޯ. ސީދާ ސަރުކާރުން ހަރަދު ކުރުމުގެ ބަދަލުގަ ޑިވެލޮޕަރ ފައިނޭންސް އުސޫލުން މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް މި ރާވާފަ ވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ކޮބާތޯ؟ އަދި މިކަމުގެ ސަބަބުން ސަރުކާރަށް ހުރި ފައިދާތަކަކީ ކޮބާތޯ؟ 100% ޑިވެލޮޕަރ ފައިނޭންސް ދެއްތޯ މި ޕްރޮޖެކްޓަކީ. މިހާތަނަށް ކުރިއަށް ގެންދެވިފަ ހުރި މަޝްރޫއުތަކަކީ ސޮވަރިން ގެރެންޓީއެއް ނޫނީ ގަވަމަންޓްގެ ލޯނެއް، ލޯން ޕްރޮޑަކްޓެއް ގޮތުގަ އެއްވެސް ކަހަލަ މި ހަމަ ސަރުކާރު 100% ޒިންމާވާ ގޮތަށް ކުރިއަށް ގެންދެވިފަ ހުރި މަޝްރޫއުތައް. މާނަ ސަރުކާރުން ހަމަ މި އެ އިންނަ ޝެޑިއުލަކަށް ކޮންޓްރެކްޓަރަކަށް ޑިވެލޮޕަރަކަށް ލާރި ދޭ ގޮތަށް ކުރިއަށް ގެންގޮސް މި ޕްރޮޖެކްޓްގެ މިގޮތަށް މިހާރު މި ޕްރޮޖެކްޓް ރޭވިގެން ކުރިއަށް ގެންދާއިރު މީގެ ޒިންމާގެ ވަރަށް ބޮޑު ބައި ގާތްގަނޑަކަށް އެއްކޮށް ހެން ވެސް ހަމަ ކޮންޓްރެކްޓަރ މި ޕާސް ކުރެވެނީ. ކޮންޓްރެކްޓަރގެ ޒިންމާއެއް އެއްކޮޅުން ދީފަ އަޅުގަނޑުމެންނާއެކީގަ އެއްބަސްވީމަ ވެފަ މި އިންނަ ޝެޑިއުލަށް ބިލްޑިންގްސްތައް ނިންމުމަކީ، ޔުނިޓްތައް ނިންމުމަކީ، ނިންމާފަ ހަވާލު ކުރުމަކީ. ރިސްކް އިނގޭތޯ، އަޅުގަނޑުމެން ގަވަމަންޓްގެ ރިސްކް މި ކޮންޓްރެކްޓަރ މި ޕާސް 100% ރިސްކް ކުރިން ގަވަމަންޓުން ބެއާ މި ކުރަނީ ހުރިހާ ޕްރޮޖެކްޓްތަކެއްގަ ވެސް. އެ ލޯނެއް ނަގައިގެން ގެރެންޓީއެއް ދީގެން ކުރާ ކަމަށް ވާތީ. މިފަހަރު ރިސްކް އިނދި ކޮންޓްރެކްޓަރ އެކަމް އަޅުގަނޑުމެން އެ ރިސްކް މެނޭޖް ކޮށްދޭން، މިސާލަކަށް ޑެލިވަރީ ޑޭޓަށް ޑެލިވަރ ނުކުރެވިއްޖާމަ ކިހިނެއްތޯ ވާނީ. އެހެންވީމަ ދެއްތޯ އަޅުގަނޑުމެން އެހާ މިހާ ކައިރިން ކްލޯޒްކޮށް މޮނިޓަ މިފަހަރު މި ކުރަނީ. އެބަ ޖެހޭ ޔަގީން ކުރަން ހަމަ އެ ދީފަ މި އިންނަ ތާވަލާ އެއްގޮތަށް 2023 ޑިސެމްބަރާ ހަމަ، އޮކްޓޯބަރާ ހަމަ، ސޮރީ، އޮކްޓޯބަރާ ހަމަ ނިންމޭނެ ކަމަށް އެބޭފުޅުން ވިދާޅުވާއިރުގަ، ފޭސް 1 ނިންމޭނެ ކަމަށް އެ ވިދާޅުވޭ. އެވަރަށް އަވަހަށް ފޭސް 1 ނިންމާނެ ޑޭޓަށް ނިންމޭނެތޯ ޔަގީން ކުރަން އެބަޖެހޭ. ރިސްކް ފެކްޓަރ އަޅުގަނޑުމެން މި ތަފާތަކީ އިނގޭތޯ، އެޑްވާންޓޭޖަކީ ގަވަމަންޓަށް އިން މިގޮތަށް ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމުގެ. ދެން މި މުޅި މަޝްރޫއަކީ މި ސޯޝަލް ހައުސިންއެއްގެ ގޮތުގަ ކުރިއަށް ގެންދެވޭ މަޝްރޫއެއް. އެހެންނަމަވެސް ހަމަ ކެޓެގަރީތަކަކަށް ބަހާލެވިގެން ދެއްތޯ. ދެން މީގެ ތެރޭގަ މި އެފޯޑަބަލް ހައުސިން ކެޓެގަރީން ހަމަ އަމިއްލަ ނަންމައްޗަށް ވަކި މިލްކު ކުރެވޭ ގޮތަށް ދެއްތޯ، ރަޖިސްޓްރީ ކުރެވޭ ގޮތަށް މި އޮންނަނީ. މިގޮތަށް އޮތުމުން ހަމަ ބައެއް ފަރާތްތަކުން އުފައްދަފާނެ ސުވާލެއް ހާއްސަކޮށް މި ސޯޝަލް ހައުސިން ގޮތުގަ މިގޮތަށް ދޫކުރެވޭ ތަންތަން އަމިއްލަ ނަން މައްޗަށް ރަޖިސްޓްރީ ކުރުމަށްފަހު ދެން އިތުރު ފަރާތަކަށް އިތުރު ޕާޓީއަކަށް ކުއްޔަށް ދެވިދާނެތޯ؟ އެގޮތަށް ދޭކަމަށް ވަންޏާ ވެސް އަމަލު ކުރުމުގަ ވަކި އުސޫލުތަކެއް، ވަކި މިންގަނޑުތަކެއް، ވަކި ޝަރުތުތަކެއް ކަނޑައަޅުއްވާފަތޯ ވާނީ؟ ކޮބާތޯ މިކަމުގެ ސަރުކާރުގެ ވިސްނުން ހުރި ގޮތަކީ ނުވަތަ މިނިސްޓްރީގެ؟ އެފޯޑަބަލް ހައުސިންއަކީ އަނެއްކާވެސް ސަރުކާރުން ކަނޑައަޅާ ވަކި ކްރައިޓީރިއާތަކަށް ޝަރުތުތަކެއް ހަމަވާ ބޭފުޅުންނަށް އެލޮކޭޓް ކުރެވިގެން ދާނެ އެއްޗެއް. އެހެން އެ ސިލެކްޝަން ޕްރޮސެސް ވެސް މިހާރު މި ފެށިފަވާ މަޝްރޫޢުގަ 20% ޕްރޮޖެކްޓްގެ ކޮމްޕްލީޓް ވީމަ އަޅުގަނޑުމެން އޭތި ސްޓާޓް ކުރާނަން. އެހެން އެ ޝަރުތުތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ބުނަން ކުރިން އެހެން މަޝްރޫޢަކުން، ސޯޝަލް ހައުސިން މަޝްރޫޢަކުން ފްލެޓެއް ލިބިފައިގެން ނުވާނެ. އެއީ ހަމަ އެގޮތަށް މިސާލަކަށް މީގެން އެފޯޑަބަލް ހައުސިން ފްލެޓެއް މި އެވޯޑް ކުރެވެނީ. ކޮށްފަ އަޅުމެން އެބަ މި މަޝްރޫޢުތަކުގެ ބޭނުމަކީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން، ދިރިއުޅުން ތަނަވަސްކޮށްދިނުން. މި ފްލެޓްތަކުގަ ދިރިއުޅުން އެ ބޭފުޅުން އެ އަޅުމެންގެ މައިގަނޑު ބޭނުމަކީ. ތަންތަން އަމިއްލަ ވާ ފަހުން، އޭގެ މާނައަކީ 20 އަހަރު ފަހުން ދެއްތޯ؟ 20 އަހަރު ފަހުން މިސާލަކަށް ބޭފުޅުން ބޭނުންވީ ކުއްޔަށް ދޭން ތަނެއް. އެ ހިސާބަކަށް އަޅުމެން ސްޕެސިފިކް ކޮށްނެއް އަދި ވަކި ގޮތެއް ނުނިންމާ. އެކަމް އަޅުމެންގެ ޓާގެޓަކީ މިހާރު މި އެލޮކޭޓް ކުރާ ހިސާބުން ފަށައިގެން އެޓްލީސްޓް 5 އަހަރު ދުވަސް ވަންދެން، މަދުވެގެން 5 އަހަރު ދުވަސް ވަންދެން އެ އެވޯޑް ކުރެވޭ އާއިލާއެއް، އެވޯޑް ކުރެވޭ ބޭފުޅުން އެތާގަ ދިރިއުޅުއްވަން. ދެން މާލެ ސަރަހައްދަށް އަމާޒުކޮށްގެން ސޯޝަލް ހައުސިން މަޝްރޫއެއް މިގޮތަށް ފަށައިގެން ކުރިއަށް ދާއިރު ހަމަ އެންމެ ބޮޑަށް އަޅުމެންނަށް މި އަޅާ ކިޔޭނެ އެއް ޕްރޮޖެކްޓަކަށް ވާނެ ދެއްތޯ، ކުރީ ސަރުކާރުން ހުޅުމާލެ ސެކަންޑް ފޭސްގަ މި ކުރިއަށް ގެންދަނީ ހިޔާ މަޝްރޫއު ދެއްތޯ. ދެން ހިޔާ މަޝްރޫއުގެ އެޕާޓްމަންޓްތަކާ އަދި ނުވަތަ މުޅި މަޝްރޫއާ މި މަޝްރޫއާ އަޅާ ބަލާއިރު ކޮބާތޯ ހުރި ތަފާތުތަކަކީ، ހާއްސަކޮށް މި ސަރުކާރުގެ މި ސޯޝަލް ހައުސިން ސިޔާސަތުތަކަކީ ކޮބާތޯ؟ އެންމެ ފުރަތަމަ ކުރެއްވި ސުވާލު، ތަފާތު ކެޓަގަރީތައް. ހިޔާ މަޝްރޫއާ މިއާ، ހިޔާ މަޝްރޫއަކީ 6720 ފްލެޓް. 6720 ފްލެޓަކީ އެއް ގޮތަކަށް ހަދާފަ ހުރި، އެއް ސައިޒަކަށް ހަދާފަ ހުރި ފްލެޓްތަކެއް، އެއް އަގުތަކެއްގަ މި އުޅެނީ. އެކަމް އެތަނަށް އިއުލާންކޮށްގެން އެތަނަށް އެޕްލައި ކުރި މީހުންނަކީ، އެތަނަށް އެޕްލައި ކުރި އާއިލާތަކަކީ، ލިބިފަ ތިބި އާއިލާތަކަކީ އެއް ގިންތީގެ އާއިލާތަކެއް ނޫން. އެބަ އުޅޭ ހަމަ ވަރަށް ނިކަމެތި އާއިލާތައް. ހަމަ އެގޮތުން އެބަ އުޅޭ ވަރަށް ފުދުންތެރިކަން ހުރި އާއިލާތައް ވެސް. އެހެންވީމަ ހިޔާޔާ މިހާރު ދެން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ހުރި ތަފާތަކީ އެ ކެޓަގަރީތައް. ހިޔާ މަޝްރޫއުގަ އެ ފަރަގު ކުރުމެއް ނެތޭ ގެނެސްދީފަކާއެއް އެހެން. އަޅުމެންގެ ކުރިއަށް ހުރި މަޝްރޫއުތަކުގެ ފަރަގު ކުރުން ގެނެސްދޭނަމޭ، އެންމެ ބޯހިޔާވަހިކަމަށް އެންމެ ބޭނުންވާ ފަރާތްތަކަށް، އެ ފަރާތްތަކަށް ފުދުންތެރިކަން ހުރި ވަރަކުން އެފޯޑް ކުރެވޭނެ އެއްޗެކޭ އަޅުމެން ފޯރުކޮށްދޭނީ. ސްޓޭންޑަޑް ޓެމްޕްލޭޓަކަށް ނޫނޭ ހަދާދޭނީ. ދެން ހިޔާ ފްލެޓްތަކާ ގުޅިގެން ހަމަ އާއްމުންގެ މެދުގައި އެންމެ ބޮޑަށް މި އުފެދުނު ކަންބޮޑުވުމަކީ މި ސައިޒްތައް ކުޑަވުން ދެއްތޯ. އަދި މި ފެންވަރާ މެދު ހަމަ ބައެއް ފަރާތްތަކުގެ ކަންބޮޑުވުންތަކެއް ހުރި. އަދި ސަރުކާރުގެ ފަރާތުން ވެސް ހަމަ އެކަންކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާފައި ދެއްތޯ. ހިޔާ އެޕާޓްމަންޓްތަކުގެ ކޮޓަރިތަކުގެ މި ސައިޒްތަކާ މިހާރު މި އަލަށް މި ފެށުނު މަޝްރޫއުގެ މި ދަށުން މި އިމާރާތް ކުރެވޭ ޔުނިޓްތަކުގެ ސައިޒްތައް ކިހިނެއްތޯ އަޅާ ކިޔާއިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ އަޅުމެންނަށް ފެނިގެންދާނީ؟ އަލަށް ތައާރަފް ކުރެވިގެން މިއަދު ބިންގާ އެޅުނު ތަން އެކަންޏެއް ނޫން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ ވިދާޅުވިހެން އިތުރު 4000 ޔުނިޓެއް ވެސް އެބަ މިހާރު ހަމަ ފައިނޭންސިން ކޮންފާމް ވެފަ މިއިނދީ. މި އެއްވެސް ޔުނިޓެއްގެ އެންމެ ކުޑަކޮށް ވެސް ދެ ކޮޓަރި އެޕާޓްމަންޓެއް ވިޔަސް އެންމެ ކުޑަކޮށް ވެސް 600 އަކަފޫޓަށްވުރެ ފްލޯ ސްޕޭސް ކުޑައެއް ނުވާނެ. އިނގޭތޯ؟ މިހާރު ހިޔާ ފްލެޓްތަކުގަ މި ހަނދާން ވާ ގޮތުގަ ވެއްޖާމަ 550 ގާތްގަނޑަކަށް އަކަފޫޓް މި ހުންނަނީ ދެ ކޮޓަރި ތަންތަން. އަޅުމެންގެ އެއްވެސް މަޝްރޫއެއްގަ 600 އަކަފޫޓަކަށްވުރެ އެއްވެސް އެޕާޓްމަންޓެއް ކުޑައެއް ނުވާނެ. އަދި އެއާއެކީގަ ހަމަ މި އިމާރާތްތައް ޑިޒައިން ކުރެވިފަ، ކުރެހިފަ ހުންނާނީ ތަނަވަސްކޮށް، ހޯލްވޭސްތަކާ، މި އޯޕަން ސްޕޭސަސްތަކާ އެއްޗެހި ލާފަ، ހިތްފަސޭހަ ދިރިއުޅުމަކަށް ޓާގެޓް ކޮށްފަ. ޔުނިޓްތަކުގެ ފެންވަރު ހިފެހެއްޓުމަށްޓަކާ ކިހާވަރަކަށް ތިބޭފުޅުން މަސައްކަތް ކުރައްވާނަންތޯ؟ އަދި މި ހުރިހާ ގޮތަކުން ވެސް ފުރިހަމަ އެކި ގިންތިތަކަކަށް މި ގޮތަށް ބަހާލެވިގެން ކުރިއަށް ގެންދެވޭ މަޝްރޫއެއްކަން ފާހަގަކުރެއްވީމަ ހަމަ އަހާލާހިތްވޭ މި ހުރިހާ ގިންތިތަކަކަށް ވެސް މި ބޭނުންތަކަށް ފުދޭނެހެން ޑިޒައިން ކުރެވި ފަރުމާ ކުރެވިފަވާ ތަންކަން ކިހާވަރަކަށް ތިބޭފުޅުން ޔަގީން ކުރައްވާނަންތޯ؟ އަޅުމެން އިންނާނެ ތައްޔާރު ކޮށްފަ މިނިމަމް ރިކުއަރމަންޓްސްތަކެއް. މިނިމަމް ރިކުއަރމަންޓްތަކު ތެރޭގަ މި ޓައިލިންއަށް ދަންދެން، ހަރުކުރާ، ސޮރީ، ފާރުގަ ލާ ވޯލް ސީލަރ، އެހާ ހިސާބަށް ޑީޓެއިލް ރިކުއަރމަންޓްތައް ތަފްސީލް ކޮށްފަ އިންނާނެ. އެ އަޅުމެންގެ މިނިމަމް ރިކުއަރމަންޓް. އެ މާނައަކީ އެފޯޑަބަލް ވެސް، ކައުންސިލް ވެސް ހުންނަން ޖެހެނީ އެޓްލީސްޓް އެންމެ މަދުވެގެން ވެސް އެ ރިކުއަރމަންޓާ ހަމަޔަށޭ. އޭގެ މައްޗަށް ކުރާ ކުރުމަކީ ކޮންޓްރެކްޓަރގެ އަމިއްލަ ކަމެއް. އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް ޕްރިވެންޓެއް ނުކުރާނަން އެއްވަރެއް އިތުރު ކުރުމަކަށް. އެކަމް އެއްވަރެއް މަދުކޮށްގެން ނުވާނެ. އެހެން އަޅުގަނޑުމެން ބުނާ ފެންވަރެއްގެ ކޯޓިންއެއް ހުންނާނީ، އޯ ޓައިލްސްއެއް ހުންނާނީ، އޯ ފިޓިންގްސްއެއް ހުންނާނީ. އެ ރިކުއަރމަންޓްތައް ވަރަށް ތަފްސީލްކޮށް ތައްޔާރުކޮށްފަ ކޮންޓްރެކްޓަރސް މި އެބަ ހަވާލު ކުރަން. ދެން ހަމަ މިކަހަލަ ފުރުސަތު ލިބުނު ހާއްސަކޮށް ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ މިއަދު މި މައުލޫއަކީ މި ހަމަ ވަރަށް ގިނަ އާއްމު ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ގުޅިފަވާ މައުލޫއަކަށް ވާތީ އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މިހާރު އަލަށް މި ފެށުނު 1000 ހައުސިން ޔުނިޓް ސަރުކާރުގެ އަމާޒަކީ 2023ގެ އޮކްޓޫބަރުގެ ނިޔަލަށް ނިންމުން ދެއްތޯ. އެހެންނަމަވެސް ހަމަ އާއްމު ރައްޔިތުން ޝައުގުވެރިކަމާއެކު އެނގެން ބޭނުންވާނެ މައުލޫމާތެއް ކަންނޭނގެ މި ހާއްސަކޮށް މި ކިހާ ތާކުތޯއޭ މި ފްލެޓްތަކަށް ކުރިމަތިލުމަށް ނުވަތަ މި ސަރުކާރުގެ މި ހައުސިން މަޝްރޫއުތަކަށް ކުރިމަތިލުމަށް ފުރުސަތު ހުޅުވާލެވޭނެ ދެއްތޯ. ކޮބާތޯ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މީގެ ކުރިން މިނިސްޓްރީގެ ފަރާތުން ވެސް ހަމަ މިގޮތަށް މި އިއުލާން ކުރެވޭ، މި އެވޯޑް ކުރެވޭ މަޝްރޫއުތަކަށް ކުރިމަތިލުމަށް ހާއްސަ އެޕްލިކޭޝަނެއް ވެސް ތައާރަފް ކުރެވި ދެއްތޯ. ކޮބާތޯ މިހާރު މި ސަރުކާރުން މި ހިންގާ ހައުސިން މަޝްރޫއުތަކަށް ކުރިމަތިލުމަށް ފުރުސަތު ހުޅުވާލުމަށްޓަކާ މިނިސްޓްރީގެ ފަރާތުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ އަދި ވަމުންދާ ތައްޔާރީތަކަކީ؟ އަޅުގަނޑުމެން މިހާރު މި މަޝްރޫއު އެކަންޏެއް ނޫން، ދެން ކުރިއަށް ރޭވިފަ ހުރި ހުރިހާ މަޝްރޫއުތަކެއް، އެ ހަމައެކަނި މާލެއެއް ނޫން، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ވެސް މި ގެދޮރުވެރިޔާ ހައުސިން ޕޮލިސީގެ ދަށުން ރޭވިގެންދާ ހުރިހާ މަޝްރޫއުތަކެއް ވެސް އެޕްލިކޭޝަން ފޯމާ އެއްޗެހި މިހާރު ތައްޔާރު ކުރެވިފަ. އެކަމް އަޅުގަނޑުމެން، މިނިސްޓަރ މިއަދު ހަފްލާގަ ވިދާޅުވިހެން ހުޅުވާލާނީ މަސައްކަތް، ފިޒިކަލް މަސައްކަތް އިނގޭތޯ. ކޮންސްޓްރަކްޝަންގެ ފިޒިކަލް މަސައްކަތް އެންމެ މަދުވެގެން ވެސް 20%އާ ހަމަޔަށް ގެންދެވުނީމަ. އެ އަޅުގަނޑުމެން އެބަ ހުޅުވާލާއިރުގަ އެބަ ފެންނަން ޖެހޭ ރައްޔިތުންނަށް މިތަނުގެ މަސައްކަތް އެބަ ކުރިއަށް ދާކަން. މިތަން މިހާރު އަޅުގަނޑުމެން މި ބުނާ ތާރީޚުތަކަށް މިތަންތަން ނިމި މިތަންތަނަށް ވަދެވޭ ވަރު ވާނެކަން. މި މިސާލަކަށް ފްލެޓަށް ކުރިމަތިލައިގެން 2 އަހަރު 3 އަހަރު ވަންދެން މަޑުކުރުމެއް ނޫން ދެއްތޯ. ފްލެޓަށް ކުރިމަތިލާ ފަރާތްތަކަށް އެތަންތަނަށް ވަންނަން ވަރަށް ބޮޑު އުއްމީދަކާއެކީގަ ލިބޭ ފަރާތްތަކުން މި ތިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އެޕްލިކޭޝަން ފޯމާ އެއްޗެހި ތައްޔާރު ކުރެވިފައި ކަމުގަ ވިޔަސް އާއްމުކޮށް އެތަން ހުޅުވާލާނީ، އެކަންކަމަށް ހުޅުވާލާނީ މަސައްކަތް ކުރިއަށްދާ މިންވަރަށް ބަލާފަ. މިހާރު މި 1000 ޔުނިޓްގެ 20%، ކޮންޓްރެކްޓަރ 20% މަސައްކަތް ކޮމްޕްލީޓް ކުރީމަ އަޅުގަނޑުމެން މިއަށް ހުޅުވާލާނަން. ހަމަ އެގޮތަށް ކުރިއަށް ހުރި ޕްރޮޖެކްޓްތަކުގަ ވެސް ހަމަ އަޅުގަނޑުމެން ކަނޑައަޅާ ޕަސެންޓޭޖެއްގެ މަސައްކަތް ނިމޭއިރު ހުޅުވާލާނަން. ހުޅުވާލާނީ އޮންލައިންކޮށް އިނގޭތޯ. ޕޯޓަލްއެއް މެދުވެރިކޮށް ހުރިހާ ކޮންމެ ރައްޔިތަކަށް ވެސް ހަމަ އޭގަ ބައިވެރިވެވޭނެހެން ވަރަށް. އޭގެ އަޅުގަނޑުމެން މި ބެލީ ހަމަ އެންމެ ލުއިކޮށް، އެންމެ ފަސޭހަކޮށް ކިހިނެއްތޯ ބައިވެރިވެވޭނީ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެއްވެސް ހާލަތެއްގަ ދިގު ކިއުތަކެއް ހަދާ ގިނައިރުތަކެއް ވަންދެން މިހެން އިންތިޒާރުގަ ތިބެގެން އެ ފޯމެއް ހުށަހަޅާކަށް. އެހެންވީމަ ޕޯޓަލް އަޅުގަނޑުމެން ތައްޔާރު ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް މި ގެންދަނީ. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އެ މަސައްކަތް ވެސް ނިމޭނެ. ނިމޭއިރުގަ އެ ކިހިނެއްތޯ އެ ޕޯޓަލްއަށް ހުށަހަޅަން ރައްޔިތުން ކޮންކަހަލަ އިތުރު ޑޮކިއުމަންޓްތަކެއްތޯ، އިތުރު ކަރުދާސްތަކެއްތޯ ހޯދަން ޖެހޭނީ. މި ހުރިހާ އެއްޗެއް ވެސް ކުރު ތަމްރީންތަކަކާ އެއްޗެހި އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ހަމަ ވަރަށް ބާރަށް އެބަ ކުރިއަށްދޭ ޕޯޓަލްގެ މަސައްކަތް ވެސް. އެޕްލިކޭޝަނަށް ބޭނުންވާ މައުލޫމާތުތަކަކީ ކޮބައިކަން ކަނޑައަޅާ އެޕްލިކޭޝަން އިންނަންވާ ގޮތް ޑިޒައިންކޮށް ވެސް މިހާރު ނިމިފައި އިނީ. ޝަރުތުތަކަކީ ވެސް ކޮބައިކަން މިހާރު ކަނޑައެޅިފަ މިއިނީ. އެހެން ހުޅުވާލާނީ މި ދެންނެވިހެން 20% މަސައްކަތް ނިމުނީމަ އެ ފިޒިކަލް މަސައްކަތް، ފިޒިކަލް ޕްރޮގްރެސް އެބަ ރައްޔިތުންނަށް ދައްކުވައިދޭން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަވަމުންދާތަން ނިންމާލުމުގެ ގޮތުން ޖުމްލަ ގޮތެއްގަ ހާއްސަކޮށް މި އަލަށް މި އިފްތިތާޙު ކުރެވުނު ގެދޮރުވެރިޔާ ލޯން ސްކީމާ އަދި ހުޅުމާލޭގަ މި ކުރިއަށް ގެންދެވޭ ޕޯލޯ ހައުސިން ޔުނިޓްތަކުގެ މަޝްރޫއާ ގުޅިގެން ހަމަ މިނިސްޓްރީގެ ފަރާތުން އަދި ޖުމްލަ ގޮތެއްގަ ހަމަ މި ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން މި ކުރައްވާ މަސައްކަތްތަކާ ގުޅިގެން މިނިސްޓްރީގެ ފަރާތުން އާއްމު ރައްޔިތުންނަށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އިތުރު ކަމެއް ކަމަށް ވާނަމަ ޑެޕިއުޓީ މިނިސްޓަރ އިތުރު ފުރުސަތެއް ދެއްވާނެ އިނގޭތޯ ނިންމާލުމަށް. އަޅުގަނޑު އޯވަރޯލްކޮށް، ޖުމްލަކޮށް ބުނެލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިހާރު މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަކީ ވަރަށް ޓާގެޓެޑް މަޝްރޫއުތަކެކޭ. އެހެންވީމަ، އަބަދުވެސް ކުރިން ކުރެވޭ ސުވާލަކީ، ސަރުކާރުން ދެން ކޮންއިރަކުންތޯ އެ ހައުސިން މަޝްރޫއެއް ހުޅުވާލާނީ؟ ހުޅުވާލާއިރު ތިމަންނަމެންނަށް ލިބޭނެތޯ؟ އަބަދުވެސް މި ކްރައުޑް ވެފަ މި އޮންނަނީ ވަރަށް ކުޑަކުޑަ އެތިކޮޅެއް އަބަދުވެސް ކޮންމެ ފަހަރަކު މި ތަރައްގީ ކުރެވެނީ. އެކަމަ އެއަށް ހުށަހަޅަން އެއަށް ކުރިމަތިލާން އެބަ ތިބޭ ވަރަށް ބައިވަރު. އެހެންވީމަ މި ފަހަރު އަޅުގަނޑުމެން މި ކުރިއަށް މި ރޭވިގެން މި ގެންދާ މަޝްރޫއުތަކަކީ އާބާދީގެ ކެރިފޯރުންތެރިކަމަށް ބަލާފަ، އެ ޓާގެޓެޑް އަދަދުތަކަކަށް އެބަ އެނގޭ މިހާ އަދަދުގެ މީހުން މިވެނި ކެޓަގަރީއެއް ތިބިކަން. އެހެންކަމަށް ވަންޏާ ކޮންމެ ފަރުދަކަށް ވެސް އެބަ އިނދޭ އީކުއަލް ޗާންސެއް ނޫނީ އީކުއަލް އޮޕޮޗުނިޓީއެއް އެބަ ލިބޭ މި ޕްރޮގްރާމްތަކުގަ ބައިވެރި ވާންށާ މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން ތަނަވަސް އެފޯޑަބަލް ފްލެޓެއް ލިބުމުގެ. އެ އޯވަރޯލްކޮށް ހަމަ ބުނެލަން ބޭނުންވާ އެއްޗަކީ މިހާރު ޕޮލިސީއަށް މި ގެނައި ޗޭންޖާ އެކީގަ އެއްވެސް އިންކަމް ބޭންޑެއްގަ ތިބޭ އާއިލާއެއް އޯ އިންޑިވިޖުއަލްއެއް ވިޔަސް، އެކަނި މީހެއް ވިޔަސް ވެސް އިސްތިސްނާއެއް ނުކުރާނެ، އެކަހެރިއެއް ނުކުރާނެ. ކޮންމެ މީހަކަށް ހަމަހަމަ ފުރުސަތުތަކެއް ލިބޭނެ، ކޮންމެ އާއިލާއަކަށް ހަމަހަމަ ފުރުސަތުތަކެއް ލިބޭނެ. އެ އާއިލާއަކަށް އެފޯޑް ކުރެވޭނެ ހައުސިން ބޯހިޔާވަހިކަމެއް ހޯދުމުގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޑެޕިއުޓީ މިނިސްޓަރ ނިއުމާ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވާ ތި ހިއްސާކުރެއްވި ބޭނުންތެރި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވެސް އެދެނީ ހަމަ މިނިސްޓްރީގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީއާ ފުރިހަމަކަން ލިބިގެން ދިޔުން އިނގޭތޯ. އާދެ، ރާއްޖެ މެދުގެ މިފަހަރުގެ ޕްރޮގްރާމް ޖުމްލަ ގޮތެއްގަ މި ހާއްސަކޮށްލީ ސަރުކާރުން އަލަށް މި އިފްތިތާޙުކުރި ގެދޮރުވެރިޔާ ލޯން ސްކީމާ އަދި ހަމައެހެންމެ ހުޅުމާލޭ ފުރަތަމަ ފިޔަވައްސާ ދެވަނަ ފިޔަވަހީގަ ހިންގުމަށް ހަމަޖެހިފައިވާ އެޕޯލޯ 1000 ހައުސިން ޔުނިޓްގެ މަޝްރޫއާ ގުޅިގެން. އުއްމީދުކުރަން ރާއްޖެ މެދުގެ މިފަހަރުގެ ޕްރޮގްރާމް ވެސް ބޯހިޔާވަހިކަމުގެ ކަންކަން ހައްލުކުރުމުގަ މިހާރު މި ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތަކާ އަދި ޖުމްލަ ގޮތެއްގަ މިނިސްޓްރީން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ ބޭނުންތެރި، ޝައުގުވެރި މައުލޫމާތުތަކެއް އަޅުމެންގެ ބެލުންތެރިންނަށް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެ މެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އަމާން ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދުމާއެކު ވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.